Pazane zaga tambo ta taya chinta si. Parale. Pazane zaga tambo ta. Kaunsin liya chi mini ula. Nami yam yoji ba. Mami mala. Pazane zaga tambo ta taya chinta si dama di dana. ยัสวาพยาก็เตย่าจิ้นเลยสุดาเดกั่นตงบาลงโกอกุโตดิไม่ผิดอ๋อไถ่นี่ยินแล้วเวดาเตย่าจิ้นน่ะบาเวกั่นตงมาโกอกุโตดิไม่ผิดอ๋อกั่นตงมาเดมากิเลสตาดิวินมะลาอ๋อไถ่นี่เมซุยินแล้วเวเดดามิมิโตลุโลกะกะนี่นิพพานยောက်จ้องเตย่าตวีจิ้นนี่ดาบาเวตระวารีมาอาลุอนิชุบิชုံเปียวเมซุยกัมปนะบาสิ กายกันกายกันอาศีกันโลกันอะดิกันตรงมาရှိတဲ့နေ့မှာတဲ့ဝစီကံဆိုတာကနှုတ်ကပြုတဲ့အမှုပါกายကံဆိုတာကတော့တကူလုံးနဲ့ပြုတဲ့အမှုစိတ်ဆိုတာမနောကံကစိတ်နဲ့ဉာဏ်နဲ့အမှုပါပဲအဲ့ဒီကံတုံးမှာရှိတဲ့နေရာမှာတဲ့ဝစီကံပါဇက်နဲ့စကားဆိုတာ ဝစီကံဒီတဲ့ကာယကံထက်အပြုလွယ်တဲ့ကံပဲတော်ဝါတယောက်ကိုဥမာကာယကံနဲ့မကောင်းမှုပြုမယ်ဆိုဟေးတက်လိုက်ပါဆိုရင်တက်ဖို့ပါဆိုတော့ဒေါဋိဓာရီလုံးလဝရိယရီပြုတ်ပြီးမှသူကတက်ရတယ်သူကတော်တော်လေးကိုဝရိယစက်ပြီးမှကာယကံတစ်ခုကအထမြောက်တာဝစီကံကြတော့ကာယကံလောက်အလုပ်တွေမလျှော့ဘူးတဲ့လွတ်ကနေပြောချလိုက်တာပဲဟုတ်ရလား အဲ့တော့ကာယကံနဲ့ဝစီကံရှင်းလိုက်မယ်ဆိုရင်တဲ့ဝစီကံကအပြုလွယ်တဲ့ကံအပြုလွယ်သလောက်တို့လူတွေကလည်းပဲအပြောတွေလည်းမလွယ်ဘူးလားလွယ်ပါဘူးလွယ်ကနေပဲကနေကိုမပြောလိုက်ဘူးလားပြောပြီးယုံနဲ့ပြီးပြီလားပြီးပါဘူးဗျာတို့ဗဇက်ထဲမှာသမင်းတွေလည်းမစားဘူးလားစားပြီးယုံနဲ့ပြီးပြီလားပြီးပါဘူးဗျာမကောင်းတာတွေစားမိရင်ဘာဖြစ်ပြီးမှပြန်ထွက်တယ် ဒုက္ခတွေပြည့်ပြီးမှပြန်ထွက်တယ်မှန်လားမကောင်းတာတွေစားမိရင်ဒုက္ခတွေပြီးသွားတယ်တို့တို့ပဲဟာဒီပါဇက်ကလည်းပဲအစွမ်းတွေထက်ပါတယ်ပါဇက်နဲ့စကားဆိုတာတန်ဖို့ထားတတ်ဖို့လိုတယ်အစွမ်းတွေထက်တယ်တဲ့ဘယ်လိုအစွမ်းတွေထက်တုံးဆိုကောင်းတဲ့ဘက်မှာလည်းပဲကောင်းတဲ့အစွမ်းတွေထက်တယ်မကောင်းတဲ့ဘက်မှာလည်းပဲဒီပါဇက်လေးတစ်ပေါက်ကပြောမိလိုက်တာနဲ့ဒုက္ခကြိုးတွေမကောင်းတဲ့ဘက်
jin ne so da de taikha thong ma ko jin na ba ba thong ba taikha thong ma ga ba ri le tila taikha tamadi taikha pinya taikha yo ji ba တရားကျင့်နေဆိုတာအဲ့ဒီသိက္ခာသုံးပါးကိုဖြစ်ကျင့်တာနံပါတ်၄တည်းသီလကိုဖြစ်ကျင့်ကြသီလကိုဖြစ်ကျင့်နေဆိုတာကာယကံဝစီကံမနောကံကံသုံးပါးလုံးမှာအာဟုသောတွေမဖြစ်အောင်လို့သီလသိက္ခာနဲ့ထိန်းရတာကံသုံးပါးလုံးကိုသီလနဲ့မထိန်းနိုင်ဘူးကာယကံနဲ့ဝစီကံအပြစ်တွေမဖြစ်အောင်သီလနဲ့ထိန်းရတယ်သီလကကာယကံနဲ့ဝစီကံကိုပဲငြိမ်းအောင်ထိန်းနိုင်တယ် မနောကံကိုမထိန်နိုင်သေးဘူးထိန်နိုင်ရလားဒါကြောင့်မလို့ပြိဋ္ဌာန်ရေးသီလသိက္ခာတွေကျင့်နေဆိုတာကာယကံဝစီကံအာဟုသောတွေမဖြစ်အောင်လို့ထိန်းတဲ့သဘောပါပဲသီလသိက္ခာနဲ့ကာယကံဝစီကံကိုအပြစ်တွေမဖြစ်အောင်အာဟုသောတွေမဖြစ်အောင်ကိလေသာတွေဝင်မလာအောင်ထိန်းပြီးပြီးဆိုရင်တဲ့ဒုတိယတဆင့်တဲ့တမာတိသိက္ခာကိုကျင့်ဘာသိက္ခာ သမာဓိသိက္ခာနဲ့တဲ့ကာယကံနဲ့ဝစီကံကအကုသိုလ်တွေမဖြစ်ပဲငြိမ်သွားတော့လဲပဲဟာဒီစိတ်ကလေးမနောကံကဖလံဖလံထနေတတ်တယ်မနောကံကဘာဖြစ်နေဖလံဖလံထနေတတ်တယ်ဒါကြောင့်မလို့အဲ့ဒီဖလံဖလံထနေတဲ့ဒုယေစိတ်ကလေးလောဘနောက်ပါသွားဒေါသနောက်ပါသွားမာနနောက်ပါသွားဒိဋ္ဌိနောက်ပါသွားမောဟနောက်ပါသွားအဲ့ဒီလိုဖလံဖလံထနေတဲ့ဒီမနောကံလေးကိုတော့ သမာဓိသိက္ခာနဲ့ထိမ့်မှငြိမ်နေဒါကြောင့်သမာဓိရရင်စိတ်ငြိမ်နေမပြောဘူးလားအဲ့တော့သီလသိက္ခာသမာဓိသိက္ခာနှစ်ပါးနဲ့လေကာယကံဝစီကံကိုသီလနဲ့ထိမ့်
Manogang go tamari ne te nai bhi suyin kantong balo nyei matwabula. Nyei dwabhi surama nabado ne pinya taikha vipatana ne ashi jwe go tiyang jiro. Tata yajjene ni. Pajjene ni. Mugo ni di le mugo ni jin. Maazi ni di le maazi jin. Pao ni di le pao jin. Madi yin le di ni le jin lu yara. ถ้าพยาโอเกเรนี่ดิบาเวไอ้โลตีละตมาดิเป็นตีละตมาดิไตกะนะบะเนี่ยกายกันเนี่ยวจีกันมโนกันกันโตมะลงญิ่งทวบีสุรมาตมาดิย่ารอสิกลีก็แลตีญิ่งทวบีสุรมาปัญญาไตกันเนี่ยเดยุ่งนั่นด้วยเดแก่ผิดนี่เป็ดนี่เดตบาวะเตยาจีโกเมียนอองจีถ้าจังบ่รู้ตะยาถ่ายเนี่ยตะยาหมัดเดสุรากะมะถันญิ่งมะมัดเกมาอะยินซงเทยาราบา အရင်ဆုံးဘာလို့ရတယ်အဲ့တော့တို့ဟာဒီပဇန်နဲ့စကားလေးကိုတန်ဖို့ရှိစွာအသုံးချပြီးထိမ့်မယ်ဆိုရင်လည်းပဲဒါတရားကျင့်နေတာနဲ့မတူဘူးလားတူတာဗောတဲ့ဒါကြောင့်မြတ်စွာဘုရားကဩဝါဒပါတိမောက်73ပါးပြဖယားမင်းရဲ့တရားအတူယောဂဘယ်နှပါးရှိ 73မှာကိုအတူပြန်ချုပ်ရင်3ပါးမကောင်းဘူးရှောင်းကောင်းမှုဆောင်ဖြူအောင်အရိယနောင်နာလီမာတော့အဲ့ဒီပါဇက်အကြောင်းလေးမိန့်ထားတယ်အနုဘာဝါတော့အနုဘာဂါတော့ပါတိမောက္ကိသသံဝရောမတေညုရသဘဒသမိပန္တိသတယနာတနံအဒီစိတ်ဒေသာအာယောကောဣတံဗုဒ္ဓနာသာတနံဘေကဝေတရားနာပရိသဘောဥဒ္ဓရောကောင်းတို့ ဘေကဝေတရားနာပရိသဘောဥဒ္ဓရောကောင်းတို့အနုဘာဝါတော်မိမိရဲ့နှုတ်ဖြင့်သူတော်ဘာတို့အားမဆူဆွဲအပြည့်မဖို့ရခြင်းဒီ၎င်းအနုဘာဂါတော်မိမိရဲ့ကိုယ်ဖြင့်သူတော်ဘာတို့အားမငင်ဆဲမနှိပ်ဆဲမတက်ပြတ်ရခြင်းဒီ၎င်းဗာဒီမောက္ခေသသံဝရောငါးပါးသီလရှစ်ပါးသီလတွေကိုလုံခြုံစွာဆောင်ထိန်ဆောင်ရွက်ရခြင်းဒီ၎င်း မတေညုဒ္ဓသာဗဒ္ဒသမိအာဟာရီ၃ဆောင်တဲ့အခါမှာလည်းပဲနိုင်နိုင်ချင်းချင်းနဲ့၃ဆောင်ရခြင်းဒီ၎င်းဗန္ဒိသတရာနာတနံစိတ်ငြိယာအယတ္တိမာတမာတိဒီမဲ့ယတ္တိမာနေရန်ရခြင်းဒီ၎င်းအဒီစိတ်ဒေသာအာယောကောမိမိရဲ့စိတ်ကလေးကိုမတ်ဖို့နိဗ္ဗာန်ရရန်ဦးစောင့်ချပြီးတော့အားထုတ်၍နေရခြင်းဒီ၎င်းဣတံဤတရားတို့သည်ဗုဒ္ဓနာဘုရားစုစုတို့ရဲ့ သာသနံဆုံးမဩဝါဒတရားတွေဖြစ်တယ်ဟူ၍ဘုရားဝါမြတ်စွာဘုရားကဒီတိတိကောင်းစွာမသွေးဟောကြားခဲ့လေတော်သည်ဘုရားစကား73ပါးထဲမှာအဲ့ဒီနှုတ်အကြောင်းလေးပါတယ်အနုပါဝါတော်ပါတယ်လေ မိမိရဲ့ဟာဒီနှုတ်ဝစီကံလေးနဲ့သူတော်ဘာတို့ဟာမဆွဆွဲနေတဲ့မဟုတ်တာတွေလို့ဟုတ်လို့ပြီးတော့အပြစ်တွေလည်းမဖိုးနေတဲ့ဒီနှုတ်ကလေးကိုထဲဘာကိုထဲဘုရားကဒီပါဇက်နဲ့စကားအရေးကြီးလို့မှာမှာခဲ့ဘူးလားဒါဒီနှုတ်ကလေးကိုထိမဲ့ဆိုရင်လည်းပဲတဲ့ဒါတရားကျင့်နေတာပါပဲနှုတ်လည်းထိမ်းရမှာကိုယ်လည်းထိမ်းရမှာမထိမ့်လို့ကတော့တို့ဘုရားသာသနာမှာဘာမှမရဘူး ထိန်းနေတာတောင်တခါတခါအပြစ်ကမလွတ်ခြင်းပါမလွတ်ဘူးပြိဿာကြီးလောကကြီးတဘာဝဆိုတာအကွေးအကောက်တွေဘုဒ္ဓတိစံကျင်ဘက်တိပေါင်းထားတာစံကျင်ဘက်တိမရှိဘူးလားရှိပါဘူးဘုရားဘုရားဆံကျင်ဘက်တိပေါင်းထားတဲ့အတွက်ကြောင့်မိမိကတရားသဘောလေးတရားတွေနာပြီးတရားအသိလေးသာရှိအောင်လုပ်တာတရားအသိတွေရှိပြီဆိုရင်လောကသဘောတဘာဝတွေကြော့လွားနိုင်လိမ့်မယ်မလုံနိုင်လိမ့်မယ် တရားအသိမရှိရင်တော့ဘာပဲပြောပြောမျက်ရည်ကြည့်ကြနေရမှာဟုတ်လဲလားကျလန်းကျိုးဆရာတို့ဟိုးပင့်လက်နဲ့တည်းထွက်နေပြီမယ်လို့ကိုယ်ကလည်းလောကဘုဒ္ဓဆင်ပဲလीလူသားပဲဆိုတော့ဆရာတို့လည်းပဲချီးမွမ်းလဲခံရတယ်ကဲရဲ့လဲခံရတယ်အဆဲတော်မခံရသေးဘူးအဆဲလည်းပဲခံရတာရှိတယ်မြတ်စွာဘုရားအဆဲတော်ခံရတယ်မြတ်စွာဘုရားတရားတာဟောတာလीဆဲသွားတဲ့ပုံကိုယ်ကဆဲသွားတယ်ဘုရားသူပဲပြီးခံရတာပဲ ဒါကြောင့်မြတ်စွာဘုရားမိန့်တဲ့စကားလေးတခုကတော့ကိုယ်အလုတ်ကိုယ်လုတ်ပါဗါတယ်လဲနောက်တစ်ချက်ကတော့ကိုယ်စကားကိုပြောပါဗါတယ်လဲအဲ့ဒီတရားဘယ်မှာဟောတယ်လဲဆိုရင်တော့ပါဝေယကတက္ကဒွန်းဝတ္ထုဆိုတာရှိတွေ့ရလို့ချင်းပြောရရင်တော့သာဝတိပီမာတဲ့တရားမနာဘူးတဲ့ဒကမကြီးတယောက်ရှိ
Tuga dagali di yao. Mamma get di yao muizat hat. Maisa de tibo. Dagali di yao muizat ha. Muri bimedu yi muizat ha. Dagali di yao yue yao lavi. That's a yao sakon yue yao. Time melu dua as you money. Turo tegadun jao medi dalia toa. Arima ameji. Arima ameji gali. Di dali muizat yu. The letter yi yao lavi poli. Teneja rom yaswabi ya dangani. Tiyan nabi do bian la re bogo di ga mani ya do mya swa bia ba tiya di ho lai da kaung lai da mani ya do wetan da zat do yi ho tani ya do khan di wa ra zat do yi ho lai da kaung lai da ari lo ri pat won chin ain ni ya byo de atan li ri ja do nga le tiya na chin lai da tiya na chin ne sait li ri phit la de ba sait ta ja mo lo prayta yi tiya na re bogo ri na ni ba mya yin tiya na chin ne sait li ri ma phit bu la Mani ya biyo dhulu bai loga yi ma tu ya di ma bau mu la. Shau shau chen bau na, abu ye buye chen bau na, abu abu chen bau na. Ma ya la. Alu li bai bau nya ra su do li. Ku tu na li ma diya na re jang li li biyo dhulu diya na jimi, diya na jeno tu tau biyo de nga da re mi ei sa. Ami diya tuan na me paya ten, tu da ga mi sa di di su do. Tabo tu ba mu la. Matwabane miya, matwabane lu tagera, achein bang miyabi. Tani yaudo, ke nga da yi, minga alaudo man, ame utani lebe, ame tiya manaba vude. Tabi me lo ame, miyazwabia go swan tana alaudo lu jene, mingu lebe, ame uri agon long pebu, ame si zindare. Tajau nga da, manapa mane chao na yi, miyazwabia go dua benche. Payaran doare. Neba mana cakap naik amiru, ini masukan kami, ni semua biar cua biar masuk tuan b. Tu dah orang lain tu, tu dah jaga jangan tinggi, macam suruh, matuajin, tuajin ya lah, matuajin lo ala kebi dengan amuya leja mati dekat lo layu macam apa, mana layu ini lembab ibu suruh kau kau biro cua lah, jaga jangan ajin tuan de, terus ya itu tuan time. Tuan dah minat terus ya ia bawa orang mana, orang dua barai kuat, dah lulu eli bama muka bu. Pulau lama le, ni payah udah bawa lagi dek orang mah payah, ni amir segala payah macam, ni le amui siapa bawa kuat. Yang suap ya amir ya mana bawa mana caw na isu zat pengai dek cua yang ke, yang bi, ah orang mah payah le pay, imam mesti ya ni tulen macam cua ro, ni amir cerdari ngaruh depan dia, siapa depan dia, wang sama kuat, ajian ajian tahu dah. Ajaroli, umai li jaga dong ah, payah dah doa bimya suami ada, amaya pengai lai lu deh, mana bapa mana cakap naik, ini susah cua dah besu pian lah deh, mian suami ada biang biro jangge deh, hari mah beri dah ini ya kayau doh deh, jaga majik asuhan ni kebari bos ini pian bi mana ke ngan air laut tapi Asia ni cua bimya suami aku mian ni deh, hari jaga mah saya depan ni yau galé betul, ajaan si dayu ini ni ya sen air laut deh kan, nau bimbau li pun bi tu siaga galé. Tu debe akan ne win, eh, aje ngaroh, cerita hari tu sama. Win eh ni dah, ni lo win eh ni deka, ame iya ro mati ibu poli. Biasa biar le, mana caw na ini na ne, pe inga pe na le, nyando ne cilai do mati ibu la. Biasa ura langsung di mentar de, bogo. Tiada biasa biar debe dengan bayi biro, dengan le jombi jualar de, tengah maji ka, wamya wam dalon lo sobi do. Sekarang ni beli, mian suami ada tapi di CU, mian suami ada jawab apa ya? Suami tapi je, abg je, kebuli bos ini ke? Mian suami ada di jalu, mian suami ada suami, bumbi, bibi suami tapi di C. Tengah ni balik ke, bi mian suami ada tanya, ho, dah kemari ke? Tanya, na, husya tapi, kali kecil nak kau ngaro, ini le, no home no, no lah. Hari jengah mami ya suami ada ya di dalam sungai kama dia dengar dalam sungai dengan maju wanita dono suami tadu kolai dah tadu kore adan jama saya ada benyau lan lo labi ha juga babi korang mami ya ini yang ni bala dia orang hoon ni bala ngaruh adua do gomi suami do hari ma jaga don saya ga dengar bau cerau ne wongso saukan biro Payah le, sehe, tu ambil le, sehe. Lagang mima biar biva biar nyabi dia apa, semua apa be. Lainu ngau ngau tu biro gu se bi dong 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 so, embo gani sendawa de. Tajam payah sih boleh, malu ebu. Payah sih dole, luela.
Taya bini re, kudo bini re, bhagori ura. Na lo ma tuin dhade bhagori ga, abjiti miyan dhade, dan lo gaya tabawa. Maya la. Ya, you know what, jalan yon shalom leh tabawa bau. You know what, tabawa bau bau bau, tabawa bau dong wa do. Chimwa yin piyo, abawa miyau doa. Kaya la yin miyayi di jajin. Nao jiro senza re, kaya me bhagu wa ro, kaya ma we, agangu ma miyan dhata. Chima me bogu ale agao mi lo chima ni da keye dang dang am ya yi jaya yin li hai bele yi yi li shangong li me ayo lo go lo go lo ya me go sa go jie gong ne du le gong ne lan tua ma be ma gong ne du le kuya ro te ya wai lo le hao ni ma be la da le hao ni ma be kala ro te ya wai lo le abye biyo ma be kala jang ho le biyo ma be vipadana ho le biyo ma be ma ye la อาจารย์โมโลอะไรกองเนี่ยแท้จะรู้ดล่ะอะไรก็มาบริได้ยิ้มญาติสวาบิยาเลยเตียบวยขณะนี้เตียสุดาอนาวเสียชีเสียตัวกูวงในวงในเสียตัวรอพญาก็เลยบ่ฮ้อมาไม่ติดตะกมายิอ่ะเลยโลโลพี่จังอาพี่พี่รออ๋องาตะกูตอรีเลุติยาธีนานี่ดางาโกลีผิดไล่เด้งาต้าเยเสียเวดีกองเตฐิปรไบดีงาเสียตัวเลยจุตะกมายิอ่ะเลุลีดาฉีทาเด้สึกกาเตียเรไม่ยောက်ดอกยောက်ดีล่ะ ไม่ยอดดอกเลยอาริมาญาติสวาบิยากะตบอบาบีรอญาติสวาบิยากะนี่ตะกมายีโหเตียตบอฮอดบาดิณปริตันวิโลมานีณปริตันกะตะกะตังอะตะโนวาอะวิเกยากะตานีอะกะตานีสาอุปาติกะตะกมายีปริตันตุระบาโรเยวิโลมานีวนโตจั่นจุ๊ดเดสกายุฏฤโกณมณติกะตัปปานีณะลงมะตวยะโกอหุ เวทันตุระบะโรยะกะตะกะตังกามุมะกามุปิฏิมะปิฏิโตโกเลเวนะออโลกิตัปปันมะจิชุอะอะดาหิมิมิกะตานิสากามุมะกามุปิฏิโตโกละกังอะกะตานิสากามุมะกามุมะปิฏิโตโกละกังออโลกิตัปปันจิชุอะอิอิริอิโตภะคะวะมะสวาพะยากะเทเตรีกังสวามะตุยโหจาเกลีโดตะรี ญาติสวาบิยาไอ้ตะกาดาฮ้อบาดิตู่ตะบาดิเดวนโตจั้นจุ๊ดเดสกายุคติเปียวลาดาวุณะลุงแลมะตวินเนี่ยจี้แลมะจี้ติมูเดณะลุงแลแลมะแท้เนี่ยกะดานีอากะดานีซาเดมิมิก้าวดาดิปิゅณีดาลามะปิゅณีดาลามะก้าวมูดิปิゅณีดาลามะปิゅณีดาลากุกกูกูเวจี้บาบะดูโกจี้ตะยาตะบองก็รอตะยาเปี่ยวยิโกมาชา တရားရှာတော့ကိုမာတွေ့သူများကြီးရမလားကိုကိုကြီးရမလားအဲကြောင့်ဆရာတို့လည်းပဲတရားတွေလေ့လာရင်းနဲ့တရားတွေဟောရင်းနဲ့လောကရဲ့သဘောတွေသိလာပါပြီမသိဘူးလားသူလောကမှာလူချင်းချင်းတိုက်ကြတယ်ခွေးလောကမှာခွေးချင်းချင်းကြိုက်ကြတယ်နွားလောကမှာနွားချင်းချင်းခွေးကြတယ်အဲဘုန်းကြီးလောကဆိုဘုန်းကြီးလောကလည်းမအေးအေးချမ်းတဲ့မထင်နဲ့ဘုန်းကြီးချင်းချင်းလူနေကြပဲ 90တဘုံကတော့စန့်ကျင်ဘယ်ဒီပေါင်းပြီးတော့နေတာပါဘာတွေပေါင်းနေတာဒါကအမှန်တိုင်းပြောပြလိုက်တာနော်မိမိကတရားအသိလေးရင်နေသေးပြီငြိမ်ချမ်းအောင်နေတတ်ဖို့အရေးမကြီးဘူးလားသူတော်ဘာကောင်းတာမကောင်းတာလောက်တာမလောက်တာကြည့်ရမှာလားကိုယ့်ကိုကြည့်ရမှာလားဒါကြောင့်ကိုယ်အလုံးကိုလောက်ပါကိုစကားကိုပြောပါဟာဒီပါဇန်တဲ့စကားကိုတန့်ဖို့ဒီထားပါတဲ့ပြောပြီးယုံနေပြီးပြီလား မိမိပြောလိုက်တဲ့စကားဆိုတာကောင်းတယ်ဘယ်မှာလဲပဲစွန့်နေထက်တယ်တတန်းတူတဲ့ကာလမှာပွင့်တော်မူတဲ့ဂေါရမမြတ်စွာဘုရားဘယ်နှစ်တောင်ကျင့်ရလဲအဲ့ဒါဘာကြောင့်၆နှစ်ကျင့်ရတာလဲဒီပါဇက်ကြောင့်ပါပဲဟုတ်ရဲ့လားဘယ်တော့ကလဲကတ္တပဖရာထေရှားပွင့်တော်ဇောတိပါဠနာမအကျော် ဇောတိပါဠပုံနာပြစ်တုံးကလေမြတ်စွာဘုရားကတ္တဝမြတ်စွာဘုရား6ရက်နဲ့ဘုရားပြစ်တာကိုလေမင်းတို့ဘုရားအထင်မကြီးပါဘူးဘာပြစ်တယ်ညာပြစ်တယ်ငါတို့ကောင်းဆိုရင်6နှစ်တောင်ကျင့်နိုင်လေလွတ်ကနေပြောလိုက်တာသူ့အလဲကြတော့ဥရဝေလာတော်ကြီးတည်းမှာတိတ်ပြီးတော့မခံရဘူးလားဒါကြောင့်ပြုသူအသိခံသူအဟာမရှိဘူးလားဘုရားကိုစိန်သမာနမဆွဆွဲဘူးလား လို့ဆိုဆွဲနေရှင်ကြီးဂေါရမတဲ့ပရိသတ်၄ပါးရဲ့ရှေ့ဒီပလင်ရှေ့ကိုလေရောက်လာပြီးဘိုက်ကိုငော့ထားပြီးတော့ကိုပြောတာရှင်ကြီးဂေါရမဟာဒီဘိုက်ကကိုရောကြီးနဲ့ရထားတဲ့ဘိုက်တကယ်တော့ဘိုက်အစ်စ်ဟုတ်ရဲ့လားဘာလုပ်ထားတဲ့ဘိုက်
ปาลุถ่าได้ไผอตุบาปริตัยปิญเจ็ดดิปัดถ่าได้ไผโกลิตุกะอะริมาละญูโทบิรอมะลุบุล่ะเปาะเลยชิงยีก็ละมาเด้ถ่าได้ชิงยีก็ละมาละยัดถ่าได้ไผซุบิรอละญูฤโทบิรองอกๆโกโทบิรอเมสวาพะยาโกซุซวยดาเมสวาพะยาเมมะคันยาบุล่ะลุ่ดอมะลุ่นไหนมุพะลูริยาละฮุโลนีมาเวยะหันริยาละฮุโลนีมาเว พยาเจ้ามาหุโลนี่มาเว้ลูกอธิมีนี่ล้วยกုံญาเดอะรี่โลล้วยกုံญาเดสุดาเดบ้าจองล้วยดาแลลูกเมยยะสวาพยากาลีเปลี่ยนผีปะทาบาเดงาเลเดอะเดบัวตะกูโดงาตุระบิปิสิกาพุทธาโกลูรีอะชิมาซ้วงกันจั่วณีเดปิสิกาพุทธาโกลั่นโยโทบีงาสุซวยแกบูเด กูรออีลูฤาชิมารอตะเบยจีไปตะไงยอมีอินทรีตะควဲตาเนี่ยอมลีตึกกาฤาชิตโลไปยะหันนาอีตะเมยเวอมลีหันนี่ส่องนี่ไล่ตาลูกวยาจรอลุ่ฉินอ่ะลุ่แกกูรอฮ่าโหว่ามาจรอลีบาฤาลุ่นี่แกกูรอสุบีตัวเปาะรอลูฤาก็แลทิงหอมทิมมาฤาผิดกုံเด้อะติลูปิสิกาพุทธาโตอ่ะสุซวยแกเด้มะก้องเนี่ยกันกะพะยาป่นเนี่ยทีอองปริตัยยไล่มะลาหูล่ะถ้าจังมุโลดีปะซักกะเปาะจีนหนองมา ตติเลท้ายะเรถิ่งปี่รอมาเปียวเตมาเปียวทาหาเตยาจินาเวทุกข์ก็ลีอลุฤาลงมาสีบวาฤาชามาไอ้หนองนี่ชาจามาหลูหลอกะเรมาจินเลยเอามาหลูหลอกะเรยะนี่ลีชัยตาဝင်สวยแล้วคนนี้แล้วไปဝင်ไหนนาโตฤตะไนเตยาฤาไม่จินหาบุล่ะจินเลยกามาดีปะซะลีโกกูก็ลีตั่นโพทาปะซั่นเนี่ยสกะวะสีกันโก တန်ဖို့ထားပြီးထိမ့်သိမ့်သိမ့်လေးပြောမယ်ဆိုရင်ကိုဟာတန်ဖို့ရှိတဲ့လူတွေမဖြစ်နိုင်ဘူးလားဒါကြောင့်မို့လို့ဗာနဲ့ပါကိုတန်ဖို့ထားပဇန်းနဲ့စကားကိုတန်ဖို့မထားပဲနဲ့ပိစလက်ကပြောမယ်ဆိုရင်တဲ့အကျိုးကတော့အမျိုးရုပ်တတ်ပါလေဗာရုပ်တတ်တယ်သူ့ဘလူလင်ကမြတ်စွာဘုရားကိုမေးတယ်ဗာနေဘုရားဘုန်းတော်ကြီးတော်မူတယ်မြတ်စွာဘုရား ဟာဒီလူတော်ကကြီးမာတဲ့လူသားတွေအချင်းချင်းအတူတူဖြစ်ပါလေနဲ့အချို့သောလူတွေကြတော့တဲ့အမျိုးတွေကမြင်လိုက်တာမြင်လိုက်တာဖုရားသတ္တိမျိုးတွေသကြွယ်မျိုးတွေတဲ့ရှင်ဘီမျိုးတွေမှာဖြစ်တယ်ဖုရားအချို့သောလူသားတွေကြတော့အမျိုးတွေကယုတ်လိုက်တာနေလိုက်တာသထောင်စားမျိုးဒွန်းစန်းတာအမျိုးပြည်တန်စားအမျိုးတွေမှာဖြစ်ရတယ်ဖုရားအဲ့ဒါတဲ့ဘာကြောင့်ပါလဲမြတ်စွာဘုရားမိတော့ ญาติสวาพยายิงกูรอเมียกาตุบะลุลิยิเดอะอะมโยยุบเดอะมโยเมียเดสุราหะริปะซั่นเนสกาโกตันโพทาบิรอไถ่ๆๆๆเปียวดัดเดปกโกฤกะอะมโยเมียเดหะริปะซั่นเนสกาโกตันโพมะทาเวปะยันปะดาอากุโตฤဖြစ်အောင်เปียวเดตูฤจ่อဖြစ်เลยาบะวะยุบနေเนอะมโยฤมาปิยะเดเยโลเตเตรีก้องสวามะตุยโหจาเกลีดอตะดี ကာရဝထားတဲ့ပုဂ္ဂိုလ်တွေကအမျိုးမြတ်တယ်တဲ့မာနာထားပြီးဗျံပတာပြောရင်အမျိုးပါဖြစ်တယ်ရုံနေပါတယ်တာဒကလေးကတော့ကတ္တပဘုရားလက်ထက်တုန်းကကတ္တပဘုရားသာသနာနောက်ပိုင်းမှာပေါ့ဘုရားပရိနိဗ္ဗာန်ဆံသွားတဲ့နောက်ပိုင်းမှာကတ္တပဘုရားရဲ့အယိုးစီအယိုးတော်တွေဓာတ်တော်တွေကိုပေါ့လीတာစီတီတော်ကြီးကျဲတာရွှေစီတော်ကြီးကျဲတာတဲ့မြောက်ဘက်မုတ်မှာရွှေတွေလိုနေလို့ ยะหันนาอีตะบากะปะไถนเถเองโกอลุคันตวาเดเปเอปะไถนเถเองมาอลุคันตวาတော့ปะไถนเถลิเมียก็เลยยันผิดปีกาซะโธสะก็ไม่ปี่เตวุปะไถนเถจี้ก็อะล่ะลิยะหันนาก็เลยบุมติบามตินเนี่ยဝင်ပြီးတော့ตะกาเดปะไถนเถยีเนี่ยงารู้พะยาเตนี่ดาญัพแผ่มุ่มมาชุยดิลูนี่เลยกว่าอะล่ะเดลูนี่เลยชุยดิโกเมญัพแผ่มุ่มมาตุเป้บาล่ะสุบิตวาပြီးတော့อลุคันนา ไอ้โลลูกันเนี่ยกามาเนี่ยกระโดดซ้นสู่แล้วกระโดดบาสิปล่อยด่าตอดีกระโดดบาสิตรงมาซ้องๆๆๆๆบิ้วยิงอากุตุผิดเด่นเนาะมะอ้าโลไม่หลุนไหนโลกระโดดบาสิสู่ดากูจี้ๆลีๆเปียวยิงด่าต่อดีเด่นเนาะเอ้กูเสียรอโดดีเตียบวยพิมพ์ๆบ่สุบิด่าเสียรอโดดจะลั้นจูตาตนาผู่เผ่สุบิด่าบะม้อมาพั่วท่าเด่อเปียวยี้ดิลูโยยี้ดิบ่เปีย เออพั่วท่าได้12รอบพั่วสิบาเดตรุมาไล่ไปสักคนหน่อยวะเดไล่ลูกค้าได้ไซเคิลนี่หมอกเนาะจောက်แท้ปยุ่มจะกันกองเนี่ยตะชู่อ่ะแลส่องๆอ่องเนี่ยกระบะสิ
จู่ๆแล้วเว้ยบาปิเดียญาปิเดียสุดาโมริยังเปาะขันยาดิไอ้อะตะยาบวชตะบวชผิดบ่ลุเว้ยได้จ้องนี่เว้ยบาเว้ยเปาะๆดุหาตะยานาสิจนุลุตาดีขันยาหอบูล่ะเนาะจู่ๆแล้วเว้ยหาตะยาบวชเป็ดเดจู่ๆแล้วเว้ยตะยาบวชผิดเดเป็ดดิถ้าโมริตัวลุตาดิเล่สิดิตะเกร้อตะยาบวชสุดาไม่เป็ดเป็นกองบูบาเลยเลย เตียบวยเป็ดเป็ดน่ะตะไรซันบงนี่ยောက်แต่ดิบ้ามาไม่ติเดบัวยောက်แต่ดิอาลุงเนี่ยญานดิอติดิโกเป็ดเป็ดไล่ตาเนี่ยไม่ถูกปูล่ะหลุดโลกมาหลุดโลกสุดาปยัตนาบ้องสงนี่ชื่อเดเสียโลและเตียหอเยอย่าบ้องสงยัวบ้องสงมุ่นเนบ้องสงยောက်เดตบอดิปอกเดกูพุทธบาตาดิอาลุงโกญีญุเสียจินเนญิงซันเสียจินเนวสิกันและอภิเดญภิเสียจินกายกันและอภิเดมภิเสียจินมู เชิญเราดูว่าเราอาลุงกูแต่ยาตบอดันบีเว้ยสีนาเมตตาทาบีฮอดะเอาเด้อเนาะแต่แม้ตะชู่จรเราเนี่ยนักลงไม่ตื่นแต่ดอกตะမျိုးดิอภิเดมีนาดิแลไม่ရှိဘူးล่ะရှိတာဗောလောကမှာဘယ်သူမှအမှားအယွင်းမကင်းပါဘူးကုသိုလ်ရှင်မှန်တမယအာနေเจအာသာเจဆိုတာမရှိဘူးล่ะရှိတယ်ကိုမြင်တိုင်းဘယ်တော့ပဲမှန်သည်ဖြစ်စီမပြောရဘူး เนาะโลกมาเด้ลูกะประสักกะตะบอกสกากะ6မျိုးရှိတယ်ประสักก็တော့ဘယ်နှပေါက်สกากะ6မျိုးရှိတယ်တဲ့ပြိဿရေမှန်လဲမမှန်အကျိုးလဲမရှိသူတော်ဘာနှစ်တက်တဲ့စကားဒါကတော့တန်ဖတ်ပလာဘဝါစာသိင်ချင်းတဲ့စကားပေါ့ဟိုအကြောင်းဒီအကြောင်းနေပေါ့ကာလာသကာလာသမီးတွေသူတို့တို့ ਨੇ ပြောလဲဟာနေပေါ့မှန်လဲမမှန်ဘူးအကျိုးလဲမရှိဘူးဒါကသဘောကျအဲဒါမဟုတ်ပေါ့သူများနှစ်တဲ့တဲ့စကားနံပါတ်နေမှန်လဲမမှန်အကျိုးလဲမရှိသူတော်ဘာမနှစ်တဲ့တဲ့စကားမူတာဝါဒလို့ခေါ်ပါတယ်မှန်လဲမမှန်ပါအကျိုးလဲမရှိပါဘသူမှမနှစ်တဲ့ပါကိုဝါသာလိန်ချင်းလိန်မယ်ကိုလိန်ရင်တော့မကြိုက်ကြပါကြိုက်ရလားနံပါတ် 3 มันတော့မှန်တယ်အကျိုးမရှိဘူးသူတော်ဘာနှစ်တက်တဲ့စကားမှန်တော့မှန်တယ်အကျိုးမရှိဆိုတာဥမာလင်မရနှစ်ယောက်ဆိုကြပါစို့ကဲမိမကဖလန်ဖလန်ထားနေနောက်တစ်ယောက်နဲ့ဖြစ်နေတယ်မှန်လဲမှန်တယ်မြင်လဲမြင်ခဲ့တယ်သူ့ယောက်ျားသွားပြောရင်အကျိုးရှိတာအဲ့လင်မရဘာဖြစ်ဖို့ပဲရှိကွယ်ဖို့ပဲရှိတယ်ရံဖြစ်ဖို့ပဲရှိတယ်ပြတ်ဖို့ပဲရှိတယ်မှန်တော့မှန်တယ်အကျိုးမရှိပါဟုတ်တယ်နော် နောက်တစ်ရံကပြိဿရေမှန်တော့မှန်တယ်အကျိုးမရှိသူတော်ဘာမနစ်တဲ့တဲ့စကားတဲ့ဖရုသဝါစာကျန်တန်းတဲ့စကားတွေပါမှန်တော့မှန်တယ်အကျိုးမရှိဘူးတဲ့ရိုင်းဆိုင်ကျန်တန်းတဲ့စကားဟာတမိုးရှိရလားအာတချို့များရံပြင်းအော်ကြီးဟစ်ကျဲအမလေးနဗန်းတက်လိုက်ရမလားဘာလုပ်ပြလိုက်ရမလားထမိန်ချွတ်ပြလိုက်ရမလားဆိုတာမျိုးတွေပေါ့ဒါမျိုးတွေကောင်းရဲ့လား อ่าอย่าแท้อยู่อะไรสิเดอ้ออ่อจี้ฮิเจตะชูเมีย90ไดโลยันผิดตาดิจ้าบุล่ะอะหลีโลสกาดิโหပြောดาบาอ่ามั่นတော့มั่นเนี่ยตะชูเมียดิเฮ้ลินโกมาဟုတ်တော့ဟုတ်တယ်มั่นတော့มั่นนี่เดดําเมอโจสิล่ะประสักก็เลยจ้ํามาตัวบุล่ะเอ๊ะดาမျိုးပြောดาหมูบ่เนาะเออมั่นတော့มั่นเนี่ยอโจไม่จีตัวบามะเนตะเดสกาสู่ดาพุทธาวาสาจ้ํา မြတ်စွာဘုရားကတော့တဲ့နံပါတ်9နဲ့နံပါတ်6ဒီစကားနှမျိုးပဲပြောပါတယ်မှန်လဲမှန်အကျိုးလဲရှိသူတော်ဘာနှစ်သက်တဲ့စကားကိုပြောတယ်မှန်လဲမှန်အကျိုးလဲရှိသူတော်ဘာမနှစ်သက်တဲ့စကားကိုပြောတယ်မှန်မယ်အကျိုးရှိမယ်ဆိုရင်တော့သူတော်ဘာနှစ်သက်သည်ဖြစ်စေမနှစ်သက်သည်ဖြစ်စေမြတ်စွာဘုရားမပြောဘူးလား အကျိုးလည်းရှိမယ်ဒေဝဒကြီးတစ်ချိန်ကျရင်ပြင်လိုက်မယ်လို့မြတ်စွာဘုရားကမြင်တော်မူတဲ့အတွက်ကြောင့်ဒေဝဒတဲ့မင်းတောင်းဆိုနေတဲ့အရာတွေငါဘာတစ်ခုမှမပေးနိုင်ဘူးမင်းဟာတဲ့ခေလာတကားတဲ့သူတော်ဘာတတွေးတွေကိုဝါမျိုးနေတဲ့ပုဂ္ဂိုလ်ဖခင်မိန်လိုက်ဒေဝဒကအိုက်စကားတစ်ခုနဲ့နာသွားခေလာတကသူတော်ဘာတတွေးတွေစားတယ်လို့မြတ်စွာဘုရားပြောလိုက်မှန်လဲမှန်တယ်ဒေဝဒကအစရတက်ကိုပေါင်
Babilo Buddha. Hogo ho ya la.
อันนั้นก็มีอาสวะพยากรณ์ดีเด็ดด้วยจอมเลยได้ยินมีอาสวะพยากรณ์มันเล่นมันเนี่ยจู่เลยชิเมตเชิงใจยินเจียนเมลูดีเด็ดด้วยจอมดีสก้าก็เปลี่ยวไล่ด่าที่วันนั้นก็เราไม่ใจบ้าใจเย็นละที่วันนั้นก็ไปใจมือเลยดูโลจินารีมาชาวุลีตุบิจินารีอะไรตะลุ่ยริพินีเลยพาริดาวน์โนสุรามีอาสวะพยากรณ์เลยยังฮันโนดีก็ตู้อากงลงด้วยบาพยาตู้พยาลงเมย์เลยมีอาสวะพยากรณ์เป็นสิ่งอยู่รอดูโลเปลี่ยวเองพยาเอาบาลูกใครโน ยาสวาบยาตัวนุ่นๆเลี้ยบอย่างยาสวาบยาเด็ดดอรีจีนีบาบยาเด็ดได้ยามุลยาสวาบยาอีจันยานีรอมุบาบยาที่ตั้งอารอดีอากงลงก็ดับบิดอกุลด้วยปีบาบยาดับบิดอกุลช่วงเมื่อพยาอะไรลูจีพิชช่าตัวเลวดาพยาสุดาเนสูบยังบีมีอาปุ่นโยชิดละอะไรลูเอลูก็ยาละไม่ยาดอมยาสวาบยาเขายังบีอะไรที่วัดเด็ดเลี้ยดินเจกบาร์เด็ดได้บาร์มีรีพี่บีดองาเจนลาดา ที่ลุลุ่ยไปลุไม่ยาบูเด้ไม่ยาปุรุเซเมชีดีเด้โฮไม่ยาหน้ายีดีพี่นี่เด้เชิดารีบดราเชมามากรานุกุรังมังอาเปียลุ่ยไปลุไม่ยาบูพยานี่ยามาอาซาดูลุไม่ยาบูพยาหาพยาเบ้เชิดารีบดราเชิดารีบดราเบ้อาซาดูลุยาเยล่าไม่ยาบูพยาบูเป็นสิ่งอยู่ใครนะเจ้าเสียมกามุลา เจ้าเสียกาวเนี่ยลูกๆก็ยี่อะไรไอ้ลูกเป็ดดูเรื่องอ่ะอู้อังเผาเมื่อสุดเลยหาดีจีเบ้ลูกๆก็ยี่อะไรยาดูดีไม่ได้อาณาดีไม่ได้ลูกๆก็ไม่ได้แต่งก็ลูกก็ไม่ยิ่งปวดเจ้าเสียมกาวมูลาเวรีภาษาเป็นยุ่งยิ่งกาวมูลาภาษาเป็นยุ่งยิ่งมองเสียกาวที่บ้านมีอะไรบาปเสียกูว่าเราเลี้ยงกูมาเอาอจีเลี้ยงกูมาเอาอามาลีตาดนาบิบวยจะลูกจะไล่ด่าหัวกะดีกะ อะไรลุลายนี่ใจตรงนี้สาเรมาบ้าจะไล่ด่าน้อที่ยาดบ่พอได้ละสุดยาดบ่มาเลยมหัศจรรย์ที่จะซื้อดวงเหม่เหม่นี่จ้าตัวดอกแค่เด็กขี้ตัวดอกก็แค่ไม่ได้บุลาอะลูกย้อนใจดันละมาใจเลยจะนั่งอยู่เสียรอห้องมากูอยากเข้ามาเดียวมามาบ้ามาใจเลยดีห้องนอบาลูกยามาเลยโอ้ยมาได้ชัวร์ไปได้ยาดูร่าลูนี่จะสามตับผู้ มันเลยเอาใจมูดาเลวเจน่าสามารถได้เรียมยาเร่แต่เดี๋ยวส่วนจะนั่งอยู่เสียรอสิ่งนั้นเขาจะเนี่ยกาจิกาเวียบจำยาเร่หน้ามาเป็นจีช้าไหมเอ้ยลูจีมาทัวร์เยวหงจีเราไม่ทัวร์เยวพงจังจะกันเนี่ยตัววิกาจิกาเวียบจำยาเร่สุราโตพงจังจะดีมายาดากาจิกาเวียกันกาจิงะงะกาจิกันเขาเวียกาจิอะลูบรูสุดได้เลยเอ้ยลูจีดีสุดได้ละ อาเดียเราไม่ยาบูกาจิกาเวกันกาจิงาใช้ยินได้ยาเมตาเดลเจย์ท้าวเบย์ยิสุยมายิดาดอบูตาเดลเจย์จูเปลี่ยมามดีตุลพี่นอติมามดีงามามดีตุลท้าวเบย์เบย์เบย์ยามามดีบูท้าเย่โมบลูโมเลียมามดีบูท้าเย่ก็เบย์เบย์เลียมอามีเบย์ท้ามามดีบูติลูลูริยาเบย์มาลีลูจีลูเชนีดาแล้วลูจีลูเมสุยยุกเอาเบย์รีนีลาวีกาจิกาเวปียนเดนท้าจ้า แต่พี่เล่าโง่โหล่ะถ้าก้าวเสียเจเน่สันดานเนี่ยโหระบ้าพงศ์ยี่เดียสุราเบ้พงศ์ยี่มาลูจีมาเล่าเชียงบ้าลูจีเล่าเชียงกระนั้นต้องมาไหมล่ะเบ้พงศ์ยี่มาปาดีมาเล่าบ้านนายงานยี่เดียมาเล่าบ้าทำไมไม่เล่าอเมียวตานายงานยี่เราโหเร่จีนายบีมาไม่เร่จีลูรีฮะจีนายงานมาไม่เร่จีลูรีฮะจีนายงานอายุโกรธที่ยามเอจีนายงานอายุอันนายงานยี่บ่ปาดีมาบ้า มาเยล่ะแล้วเสียรู้ว่ามีโอชิสิ่งตัวเขาเลยภาษีแต่พี่ลงเลยสารีแต่สิจมาเลยลูจีลงไม่ลูรีมีอะไรแต่สิจมาเลยสามัญใจเย็นเลยลูจีลงเดียข้ามาเสียดีกว่าเลยกายกาเวมายาเห็นปูรังกว่าเลยว่าตัวว่าเสียรู้สิวเลยโอชิมูดียาวยาวละโอชิมูส่วนไม่รู้มีโอชิมูบอกยาหุ่นเนอโอชิมูบอกยาวละ เจ้าหน้าที่เจ้าหน้าสกัดเรียบเสียรอวันนี้สโลนี่เอ็นยี่วุฒิเซนมามารีลูนี่ละอาดูแลสกัดเว้นเบียวบีดอตัวดูกันเสียรอดูลาราบะสิเวลูดูรูปเช็ดตัวราบะอะไรตัวผู้บรรณาเลยตัวอะไรก็ถ้าก็มาเดียวกว่าเสียรอหน้าบีกันละเสียรอเสียรอเลยบารุนอะไรโอชอยมูไปยาเลยไอ้ตีเดลีบาปีดงรู้สูเสียรอเลยโอชอยมูราเล่าหนี้อะไรสามแต่ผู้ไปยาเลยฮะนี่พังข้ามเลยตัวมาเบียวเนี่ยซาตัลูลูจีเล่าดาบะมาแต่มันเอาตีดาเว พงยาเลยพาดีพาดีเล่าไปอ่ะเนี่ยพาไปละตัวมาพี่เนี่ยซาดาลูลูจิเล่าดาบ่ฮาลูมโหบูเสียรู้ดักเกอมาจัดดาเลยอเมดัวอดีจ้าเป้
मुमुझे छी मिने ली भलो मदर हाले भलो दी डाले ब्योजा माल सो चारोरे होटनी यारे जो मारे लम्मा ठूबे लो डारे तू ओरे लम्मा ठूगाई डारे ओकठा लो ये भी लम्मा ठूबे लो ब्योई डारे तू ओकठा ये डारे ओकठा मत भी बे ना कठा भी तो अम्मली ऊ मामदी ना मामदी ना मामदी จิลุหารีอะแลโลกอีบอนี่เดถ้าจังบ่ลูจีลงแม้ซื้อชวยกอกบวยรีแลဝင်บ่าမျိုးฉิစိတ်ดีแลถาบ่าเอบีซีมัดยินนี่บ่ากาจีขาเวตะตะลิ้นจิ่งถ่าဝင်บ่อเนาะกวยอ๋องลุถาจาดิโลซอมะก้าวมุล่ะจะลั้นจูเสียรอลูจีรอมะลุจิงตะมะตะรอลุอုံးแม้မျိုးฉิစိတ်เนี่ยลุมาบ่าสိတ်ห้องนี้บัวเนี่ยฮ้อว่าล่ะตึกบ่ที่หยอก ตมตะลุบี้รอฮ้อไล่ฉินดีดาแม้ตมตะบ่ผิวมะเทนดีดากูมาอลันอีฉิดีเดโหลูจีดีอ่ะตกซ้วยหนีบี้ฉินดีบ่ก้าวดอกบุไถดีเปียงหนีบี้อมลีเอยะนะบูดีผิดกုံบี้ไถดีเปียงกုံบี้ตกดีซ้วยหนีบี้จะลั้นอะกูมาอลันเกียบ่จ้องอ๋องซังเกอมลีจะลั้นตมตะลุบแม้ซื้อบะหมอแม้ไปมาล่ะเตจาล่ะ จลันตมตะลุ่ยไต้ปี่โตแตอองลุ่มเเม่บาเรเลดาก็รอลูจีไดเปียวหนีจาเเม่ทำแม่บดุเน่มามะตู่เเต้โตแต้นี้ดิเน่โตแต้อองจลันเสียรอลุ่มมาดีนี่จลันเสียรอตมตะพี่เอมะนะผาอะไม่ท่องเเม่ไม่ท่องพี่ตมตะอีจลันจลันตมตะอะไม่ท่องดี จลันตมตะอไม่ทุฏฐิอ้าวลွတ်တော်แท้ลွတ်တော်นกุลงผุ่เสไอ้ลွတ်တော်นี่คันนี่ล่ะอามะแลหมูลาซะละกากုံเนี่ยผุ่ลွတ်တော်นกุลงผุ่พี่สวนเนี่ยจลันตมตะอไม่ทุฏฐิญมาบีมาลีพุทธบาตาฤาเนี่ยกระชินกะยากะยินเช่มนต์ปมาตะไคชั้นสะลุงต้านให้ดูต้านให้ดาฤาเนี่ยก็เลยพุทธบาตาฤาอปโยยี้ฤาสิงห์ก้าวเส ที่อโยยี้นี่ปูนี่เด้ตะเวลุเบิกลุเปียวหยังอ้าๆยาๆเด้สกาก็เลยบ่รู้แลบ่ติเนาะอโยยี้นี่สิงห์ก๊อกเสลูเปียวยี้นี่สิงห์ก๊อกเสตะบั้นอะตวินตะแคตะบั้นอะตวินมะตะลายไอ้หนองซูเสียก๊อกตุลุผิดมาซุโลไอ้หนองซูเสียก๊อกดากูตะนิดตองปี้ดอมเบ้บ่าบะลองมั้งกูบ่ติบู ဗုဒ္ဓဘာသာဘလောက်ကလားဘလောက်မှန်ကိုမသိဘူးလတိထွက်မလာသေးဘူးကိုပဲတိတ်အောင်များလားမသိဘူးကောက်စီဒီခေတ်ကြီးမှလေနော်ဖုန်းတွေပို့ပြီးတော့လေတိတိမတိတိတွေ့ဘူးမတွေ့ဘူးအချင်းချင်းတော့အင်တာနက်ကတော့လိုက်ကုန်ကြသေးတာအဲ့ဒီကချင်ကရာကရင်ချင်းမွန်ဗမာရခိုင်ရှမ်းဆက်လုံးတိုင်းသူတိုင်းသားဗုဒ္ဓဘာသာတွေကဥမာပေါ်အပြိုကြီးတွေကောက်လိုက်လို့ အပြိုကြီးတွေသိန်း30ရမယ်ဆိုပါစို့လူပြိုကြီးရလဲသိန်း30ရမယ်ဆိုပါစို့အဲ့ဒီလူပြိုကြီးတွေအပြိုကြီးတွေသိတိဖြစ်စေမသိတိဖြစ်စေအခန်းတကားပိတ်ဂျိတ်သာသမတအမိတ်ပေါင်းကြများများသာမွေးကြညမာပြီမှာကလားတွေများလာတယ်ဗုဒ္ဓဘာသာဥယေတွေနဲလာတယ် ကလားတွေများမှာပေါ့ကလမတွေကတပြွတ်ပြွတ်မွေးနေတာတနှစ်ကိုနှစ်ဘိုက်စိုက်ကားသဘာပါပါတယ်သူတို့ကတနှစ်ကိုနှစ်ဘိုက်လောက်မွေးတပြွတ်ပြွတ်မွေးနေတို့ဗုဒ္ဓဘာသာတွေကအပြိုကြီးများတွေကခေါတောက်တောက်ဖြစ်အပြိုကြီးတွေလိုက်ပြီးတော့လေ့လာကြည့်တာဒါသိပ်မကောင်းဘူးစကစ်ပြာဝါရလွတ်နေခဲလွတ်နေညာသွားပြီတော့လေလွတ်လဲလွတ်နေတယ်ခေါတောက်တောက်လည်းဖြစ် อโยยี้ดิจี้อ่ะแลลิมวยดามวยกันอ่ะอ้าไม่ใช่บ่กูเป๋งเหล็งน่ะเหมียไปมาบ่โหสกบงชื่อแหละลิตะตามวยตะตวยล่ะสกบงไม่ใช่กูล่ะอโยยี้มาจรตะตามาไม่มวยรอตะตวยมามะล่ะตะตามวยตะตวยล่ะงาตามวยรอวะมะโหลล่ะ ငါရလောက်မွေးတော့လဲဝက်လိုပဲဖြစ်ကုန်တာပါပဲ
อบิโยยีเนี่ยเลยอบิโยยีหลุอบิโยยีเนี่ยไอ้หลุไปปี้ซาပြီးတော့ပဲมวยจ้าเนาะมวยจ้าไอ้มวยทาเนี่ยကလေးတွေလည်းจွေးဖို့လည်းတောင်းယူတယ်တမတာတောင်းယူတယ်ဘမောကတက်တွေရောင်းจွေးမယ်ရွှေတော့တက်ပြီးရွှေတွေတူပြီးရောင်းจွေးမယ်เนาะများများသာมวยဗုဒ္ဓဘာသာဥယျာတောင်းလို့တမတာ၃နှစ်လောက်စောင့်ကြည့်မယ်อบิโยยีတွေมวยนองอากောင်းล่ะမကောင်းล่ะ ဒါမဲ့လို့အားတော်မရပါဘူးသူတို့ကြည်ရတဲ့အချိန်တွေမကောင်းဘူးတတ္တိယလည်း30ငါး40နာတွေကအပြိုကြီးမတွေမြင်လဲကလာသားဖနက်ကင်နေပြီးကြီးတော့မယ်မလေးအပြိုကြီးမငါနာကပ်ပြီးဆိုပြီးတော့မယ်ကင်နေပြီဖနက်ကောင်းနေပြီ၃နှစ်လောက်ကြီးလို့မှအပြိုကြီးတွေလူပြိုကြီးတွေအချိန်တွေကောင်းနေမွေးနှုံးနေအားကောင်းနေဆိုရင်ဗုဒ္ဓဘာသာလူကြီးတိုးပြီးတမတဗာမလုတ်ဆံမလို့တော့ရပြီ ชีบัวยีโตเตอองลั้นนี่ตราดิก้องเสร็จลงมั้ยต้องนี่จีโลมาอบิโยยีดิมวยนงไม่ก้าวมุโซยิงฉิดิเดตมตะลงมั้ยกูรอจั่นท้าบาเดบามาไม่ปูบาเนอบิโยยีดิอะต้องไม่จะยินเลยเวลาเมโตพญาตาธนามาตังกาอปา 9 ติ้งจ่อ อบิโยยีတွေအသုံးမကြရနဲ့ပဲရောက်လာ။ရွာအမှုပဲရောက်လာ။ကြောင်းရောက်လာပြီ။ဆေဝါအောက်ကကိုရော်တွေလူချိုးစီဆေဝါထက်ကိုရော်တွေလူမချိုးနဲ့။ဇကိုင်းတို့မန္တလေးတို့တို့ဗမော်တို့ဗော်လီစားမတော်တနိုင်ငံလုံးမှာတီလာရှင်စာတင်တိုက်ကတီလာရှင်မော်တယ်ပလန်ပလန်လေးတွေလူချိုးစီ။ကရုံးကရုံးချင်းပြုံးကြလေ။ အဲ့ဒါဆိုရင်တော့ဘာတွေထွက်လာမယ်မသိဘူးဒါကမျိုးချင်းစိတ်နဲ့ပြောတာပါမလေးဗမောကအပြူကြီးတွေကြိတ်ကြိတ်ပြီးဆူတောင်းတယ်ဇလန်းဆရာတော်မြန်မာတမတာဖြစ်လိုက်ပါဒါမှငါတို့အိမ်တော်ကြမှာစိတ်ကြိတ်ဆူတောင်းနေမပူနဲ့တမတာမဖြစ်သေးလဲလောလောဆယ်အစီအစဉ်တစ်ခုရှိတယ်ဗမောကအပြူကြီးတွေဆင်းရင်ကောက်ပြီးတော့လေဆရာတော်ဖျားကြီးတင်ပွဲကြရင်ဆလုံးတွေနဲ့ပေးစားပေးမယ် အဲဂျလန်းသမတာဖြင့်တိုင်းပြည်တိုးတက်ပြီတိုးတက်ပြီသာမှတ်တော့တရားကဘယ်ရောက်သွားပြီလဲမိရကနနာပြက်နေလို့တို့လည်းပဲအတော့အဲ့ဒါရည်စရာပြောင်းလုတ်ပေးတာဘာပဲပြောပြောမျိုးချစ်စိတ်တည်တော့မွေးရမယ်ဗာစိတ်တည်ကိုတရားဝါရီလုတ်ပြီးတော့တရားတော်ရင်နာကြကြားကြတယ်ဆိုတာတို့သားတွေသမီးတွေအတွက်မျိုးချစ်စိတ်တည်လဲမပါဘူးလား အမျိုးဘာသာသာသနာဆောင်းလျှောက်ပြီးသားလဲမဖြစ်ဘူးလားဌာနသီလတွေနဲ့နိဗ္ဗာန်ဖောက်ပြီးတော့နိဗ္ဗာန်ကိုရှောက်နေတာနဲ့လဲပဲမတူဘူးလားတူပါတယ်ဒါကြောင့်မလို့ဆရာတော်တို့ဟာတရားဝဲမှာယတ္တဘောင်းဆောင်ပေးရပါတယ်ရည်စရာလဲပါတယ်မှတ်သားစရာလဲပါတယ်ချောင်းစရာလဲမပါဘူးလားပါတာဘောဒါကြောင့်မလို့ပရိသတ်ရေမှတ်ရမှာကတော့ဟာဒီပါဇက်နဲ့စကတန်ဖိုးမထားရင်တဲ့အမျိုးတွေမယုတ်တတ်ဘူးလားအဲ့
ตีมาไม่มาเนี่ยยามพี่นี่เลยจ่าเลยกูรู้ละลูกานี่เลยเด้กูรู้รู้พยายามช่วยมันเล่าอย่างยีเร่เมียวลาบาร์เลยภาษาก็เจ้าเสียมก็มุลาเจ้าไรด่างก็รู้ลูกกันเนี่ยเบ้ตะคนเนี่ยเบ้เจ้าไรด่าช่วยมันเล่าอย่างบาร์เลยยีเร่เมียวลาวสีกันอับจีดีพี่มาตัวบุลา พี่ตัวอะไรอะไรกูไม่มาเล่าเดี๋ยวดูกันเดี๋ยวน่าท้าเดี๋ยวจะยังตีเรื่อยๆเจ้าจ้าเดี๋ยวโตมาตัวบีจะมาตัดเชนตาบ้านยังเชนยังบ้าโตเรียนหน้าอุลเลบจะมามีตัวบีเสดีอุลเลบจะมามีตัวบีมีมีน้องมาลายไม่มาก็เปล่ามาอ้าเขาเดี๋ยวสบีมีมีอะไรมาหน้าอีอุจจาบีน้องมาเนี่ยหน้ากันเล็กกับยาเมื่อเปล่ามาเราไม่บูเลยเสดีอุจิมีอะไรลูกไม่เปล่าอ่ะไอ้เจ้าลูนี่เดี๋ยวสวีดีเป็นเมื่อ ปริญญาเนี่ยลบีลุไลบ่สุรอลีอันนี้มาปริญญาอีดังวิการียาบี
ตุบะสะลีตุจ่าออกพี่รอชวยปริญญ์นี่ลุบบาเรลุบพี่รออะหริชวยริญญ์เหมี่ยวพะมุ่งมาหลุไล่เดหลุดากะรอกุโดเปียวมิดากะอากุโดนะกุลงบามะตวบุล่ะชวยริหลุดาดาเดกุโดกามุริจาวเนอะหริชวยปริญญ์เดจีดีเดลุบวะ 9เจ็งเนี่ยตะเทจีဖြစ်ပါတယ်ชวยตองนี้ကိုปอกပါတယ်ดาใบแม้โลเนี่ยมวยกาซะมาတော့ปิจันสัมมาจีมวยเดปิจันสัมมามวยပြီးတော့လေဘာလေးလဲကြည်စံယောက်ျားလေးပิจันสัมมาမိန်ကလေးပဲมวยเดปิจันสัมมาလောက်ခိုင်းမလို့ယောက်ျားလေးဆိုတာเนี่ยเฮ้ยရှင်ဦးလေးဦးလေးယူပဲဦးလေးတဲ့ထည့်ပြီးတော့လေအခုမှမွေးပြီးခြင်းလေးအဲဦးလေးတဲ့ထည့်ပြီးရှင်မျောလိုက်ဆိုမျောခိုင်းတာခွန့်နှစ်เจ็ง ชีเหมียวขันยะเดชวยหลุท้าเดก้าวมูรีจองอัตตตอมะเตตะเทยีรีกาจีอะริโอลีโกเสหมิเดอากุโตวาแลอากุโตไดมะตวาบุล่ะกุโตวาแลกุโตวาไล่มะเก๋บุล่ะโตกอรมะมะสวาพะยาเล่เดยอกเดกามาเล่เบ้เดสัตติลาตะเทยีผิดเดปิตันสามะกะมวยเดชีโอลีเดแท้บีเหมียวไล่เดชิงกะซีมะทีเยตะเทตะกาฤา จีตวาชวยเนี่ยโอลีตุยาเนี่ยเสียอยู่มีมวยซาไล่เดนอกจรอลีอมวยดิอกงยะเดกุตุอกงยะดาเบเนาะยะพี่รอลีสัตติลาตะทีဖြစ်เดไอ้เนี้ยมาชวยตองนี้ตองปอกเดอริตาตะกาลีโกจีไล่เมซวยเปียวมีดากะตะคนเนี่ยเยบาคันไล่ยะดากะบะนะบวาบาผิดโตอมโยยุบเดปิรันสามะตาผิดเดจีเหมียวไล่โซดาเน ตุแลยีเหมียวมะคันหยาบุล่ะดีบะซัดดีเปียวจินดีล่ะอยู่ตุอะติขันตุอะหังกูขันหยาบีสวยอะหังน่ะมัดไล่ดองงาอะเด็ดดองงาตูเมียกูเปียวแก่เดอะด้วยจ้องงาเปียวดิขันหยาดาตูเปียวนี่แหละเวตี้ดาขันไล่ดออัตตาตูกะสิงสมานะหลูเวลีสิงสมานะกะอะติอยู่ตุวะอะติกอรมะเมียสวาพะยามะคันหยาบุล่ะขันหยาตูกะ อ่าหอยล่ะถ้าอย่างมุโลเมษวาพะยาเยกูรอเมกาสกาจอกกุหลุนัยทุนแลโจชีมัญญาเมษกาโกตาโซรอมูเดเมษวาพะยาอโจแลชีแม้มันแลมันมะโซรอมูเดเมษวาพะยาเดอโจแลชีมั่นแลมันมะเปียวดาหาตันโพริมีสิบุล่ะเอาปะสักกะตะบาวเดหลุร้อกะมาสกากะปะนะคอน นอกตะกาเดบะซักกะตะบาวเดสกากะ10မျိုးတောင်ရှိပါတယ်ကောင်းတဲ့ဘက်က4မျိုးမကောင်းတဲ့ဘက်က4မျိုးမကောင်းတဲ့ဘက်ကလိုက်ဆိုလိုက်မူတာဝါဒလိညာတဲ့စကားပိတုနဝါစာကုန်တိုက်တဲ့စကားပရုဒဝါစာ จันตันเนสกาตัมภะปลาบวาสาตึ่งจีนเดอยุฏฐอนัตตสกามะก้องเนเบกะปะนะคุณเลพุทธาวาระวิสุนาวาสาพุทธาวาสาตัมมะปลาบวาสาเล็งญาเลบยาเดสกาอัจฉิติเป็ดอองกงไตกงโทเดสกา ยายใสจั้นตันเนยกมาได้สกาตึ่งชิ้นเนี่ยอี้มะยะอภัมมะยะได้สกามะก้องเนี่ยเบิกก็บะนะမျိုးเลยก้องเนี่ยเบิกก็เลย4မျိုးไล่สู่ไล่ก้องดอสกาตยาดอสกาฉิบเวดอสกามังกันดอสกาสุจิบากองดอสกา ตยาโดสกาชิบเวโดสกากောင်းเนี่ยเบิกก็บะนะบ้าเลยตยาเมษวาพยาเย็นกุรอเมกะกัลยาณีเมวะมงศียานายิมงศียาบาปิกังมอกโกกัลยาณียาตาโดมุฏฐวาตัปปฏิบาปิกังเบกวีตยานะปริตะปังโอตรอก้องโนกัลยาณีเมวะก้องเมียโจตามิงลาชีเดสกาติโกตาลิมงศียะเปียวสุยาอิ ကောင်းမြတ်တဲ့စကားတရားတဲ့စကားချစ်ဖွယ်သောစကားချူတာသောစကားမှန်ကန်တဲ့စကားတွေကိုသာလေမုံစီရပြောဆိုရ၏။ဘာမိကယုတ်မှသောစကားတွေကိုနာဟိမုံစီရမပြောဆိုချနိုင်။မ
มาก็กลยานิยาตาดูกลยานิยาชูมิ่งกองมิ่งมันกันเนี่ยที่อะไรสักการุโกเบียตาดูเบียโซจินดีตาดูกองบ่ายมาก็โซจินดีตาดูกองอีปาบิกันยุมาเรมุดาวาราสัชเรสักการุโกจันจันเนี่ยสักการุโกเบียโซจามเอสุนอมุดาวาเบียโซเมสุนอเดบดีปิโซบันตันเตียฮาริปัสจาว ปูหลังยาลิเมย์โลเดเดดีกังสวามะดุยหัวจ้าเกลีดอดรีมาวาซาปรุตังเกซีวอดาปฏิวะเรยงดังทุกายีมาวาซาเกซีเกซีทรงเดียวตัวปกุมยาปรุตังยัยสัยจันจุดเดสกายุดีกุมาอาเวสามะเบียวสุจานี โอดาบโยสุขันยาเดบโกโรดีดันติงโกปฏิเวทียงดันสุดงสุกงยาอิตารามะมะกาวเนสกาชุกเชเรสกาตุลวากุเนกุเดสกาโรดีทุกขาสิเยจงอสิดีพิเดหุยเวทีเดดีกังสวามะดุยหัวจ้าเกลีดอดีเทียมุรุสกากาเก้าเนเวกาลีกงสีเดมะเก้าเนเวกาเล ลีกงสีเดเด็กก้าวเนสการีเมงลาสีเดสการีชูดาเรสการีทยามยาดาเนสการีมังกันเนสการีกูพิอมาที่บัซซาลีฮะอภูดานาตัมบูรีสีราตยาเจนลีธาเนตูราเฮียละบัซซากายังสั่งตัววิจันตันตัววิมัมยาดาโรบุสุรานเนวสีกันอากุดูรีอเบยยาวเจ้าเนเนสินสีบุนีรานเนมาดูบุลา ตัวลีกูไปเจ้าชายมาก้ามูลาลูกกันเนี่ยเป็กกันเนี่ยทั้งหลายด้านเนี่ยปีตัวบีลาโอ้แม่สามบุกามาทีลีอันนี้งาเสงงานนี่ลงลงก่อนมาพยายามเล่นมาแต่กระโดดพี่บีโร่ไม่สิ่งนี้สายาบาลีสายาเลยกูลงดีเนี่ยอะไรไอ้สังฆาเจ้ากระดาบมีสวาบยาดานาหน้าใบมาเด็กอันนี้เราต้องสีเด็กเข้มยังหันเวท เจ้าชายนี่ละแต่เนี่ยยานาอีตุเจ้าหัวจ้าลาเร่ตุเจ้าหน้ากากจีนโยโลโซยานาอีกสเปนิชินี่เร่เชื่อมยาดบีดอกองอีดานลูเมียพยาเชื่อมยาดบีดอกองอีดานเนี่ยสันนี่ยี่เลยบาพยาติงงานอะไรโน่นี่เร่พยาดบีดอกติงงานลีลูเมียพยาเชื่อมยาเนี่ยจ้าเย่ดบีดอกลูเร่กันเลยบ่มากูโดยาองเจียมาพยาเชื่อมยาสาดียาเป็นบอลีเจ้าหน้ากากจีกาตุสวรรค์ยาลีลูรากูตุกะเช่นเช่นมันนาโลโวโดยสิ่งที่พีบีดอกลี ย่าเยาโดอะไรยันอะไรกูตัวเสร็จเลยภาษาการีบาลโดกูรอเด็กงาเด็กกาลูเรศวงกูสายจีเนี่ยมาเส้นสารามากองบาดีตัวบีตลกที่ลาเวกูคุยดิมาเส้นสารีสวะอะไรลาเวอะไรภาษาดีมาเทียนยาโลทำไมคุยอะไรมาตีบูกองเนี่ยเวเทียนี่เนี่ยนัวกาเลมยาดีสารามเลยได้ยี่กองเนี่ยเวเทียนี่เนี่ยโลกาอีมาวุขันยาบีส่วนตีกูมาตีดา ตีเยล่ะเพราะว่าตีบีการาชีเดชัวมาตีเบ้ขันาราชีเดกูคุยเรื่อยๆเมนูตัวเบียวจีคุยเรื่อยๆเมนูเดือดวิฮารีอะไรเดี๋ยวว่าอากูตัวเรื่อยๆลูกเอลูอเปรีบงยาวดาคุยบัวยาวดาอันนี้จงพิจารณาเส้นสายดาตัวเบียวจีบ้านตีเยล่ะถ้าจะมาลบเรื่อยๆอันนี้สกัดลงดีดูงาเส้นงานเรื่องลงมาเส้นสายดีกูรอเด็กงาเด็กงาลูเรื่อยๆเกิดมาเอ็มเอซาร์เด็กมีจีบออกมาเอ็ดากามากองมาดี งานกาลูเรตเองงานนี้วุ่นวายเว้ยแม่จ้าเด็กกูลงดีจีดันชนีดากามากองมาดีงานกาลูเรตเองงานนี้วุ่นวายเว้ยแม่จ้าเด็กกูลงดีจีดันชนีดากามากองมาดีงานกาลูเรตเองงานนี้วุ่นวายเว้ยแม่จ้าเด็กกูลงดีจีดันชนีดากามากองมาดีงานกาลูเรตเองงานนี้วุ่นวายเว้ยแม่จ้าเด็กกูลงดีจีดันชนีดากามากองมาดีงานกาลูเรตเองงานนี้วุ่นวายเว้ยแม่จ้าเด็กกูลงดีจีดันชนีดากามากองมาดีงานกาลูเรตเองงานนี้วุ่นวายเว้ยแม่จ้าเด็กกูลงดีจีดันชนีดากามากองมาดีงานกาลูเรตเองงานนี้วุ
ตั้งตรงตั้งยี่จ้าเรมาลีโกลงจีโกลงดียี่เวนีบีน่าจะมาเมื่อเสียงเนี่ยโคซาตัวดูยันนายลูลงนี่เลยอกงลงขันยาดาตูเบียวอะไรตูเปลี่ยนขันยาดีแต่ยามเราดูยันนาเป็นนามาตัวเราเก่าเนี่ยไม่ยามากะเมื่อเสียงโอช่วงเปิดจีโกลันยูเนี่ยทอยินเลยอะไรลันยูจีช่วงเปิดสอรีนั่นแม่เมื่อเสียงสอรีนั่นแม่พะจางเลยช่วงเปิดเมื่อเสียงเช่นนี้ลูกไอ้ลูกมาบอกว่าเนี่ยไปได้ยี่เจ้าดาวจีโกเจ้าสาวจีโก
Tina Damari, Benyari, Nebjizo, Nede, Ayajigo, Kone, Dayen, Leve, Kongweme, Talida Mata. Massin Bong, Shumwede, Kone, Dayen, Le, Gogong, Massin, Lume, Massiname, Chow Down, Yigo, Dayen, Kongweme, Todu Babe, Lulogaji, Male, Dilashi, Dedu, Dila Mere, Du, Shibula. Amyo, Dedu, Yomia, Dedu, Dina Damari, Benya, they got so much, now they need to Massaline, to Massaline, Lugo, Tuap, Yoyen, Le, Goga. ชิงปล่อยพลันพลันท่าดาจิอดุดุตั้วพลันพลันนี่ท่าดาชมพวนเนี่ยเปลี่ยนตู้ดาเวอะลุมาบ่เวเนี่ยโกเดตีนาตมารีปัญญาตึกขารีเนี่ยปิสงนี่เดอะอะเมียจูรีสอนนี่เดตะยาบวยรีอโจรีสอนนี่เดปกโกรีโกตั้วเปียวเมซื่อเลยเวจောက်ตองจောက်ซองขาวเนี่ยไตตโลบาเวทีประเสริฐดีตติถาผู้ไม่รู้ล่ะเสียรอกุเตียกุรีแท้มาเลยประสันเนี่ยสกาตําโบทาทีนี่ โอ้ตะลิงโอ้วาสุอุริยะเสียรอกดิวสิกันลีฮ้อขึ้นเสียรอกตะยาดิสินญญะดิกายกันแลสินญญะดิวสิกันมโนกันสึกกะลีอ่ะบาลีဖြင့်ဘလို့วสิกันလေးอ่ะဘလို့ဖြင့်ဘလို့ဓာရီอ่ะလဲတရားတွေဖြစ်မနေဘူးล่ะเชิญတို့စီစဉ်ထားတာဓာရီလဲပဲတည်တင့်တိကျတဲ့တရားတွေဖြစ်မနေဘူးล่ะနောက်တကားတဲ့ပရိသတ်ရေမယမာကပဇက်ကတပေါ့တဲ့အရေးမပါတဲ့ဇကားက 30ခုဟောတာလေရာဇဂဒဆိုတာဂဒမမတဂဒသီနာဂဒယုဒဂဒအနာဂဒပါနာဂဒတဲ့ကာမဂဒနိကမဂဒစနပရဂဒလူလူပြောရရင်တော်လီရာဇဂဒမင်းအကြောင်းကြီးပြောမယ်နိဗ္ဗာန်မရနိုင်ဘူးရှင်ပြန်အကြောင်းပြောလို့နိဗ္ဗာန်ရမရပါဘူးမဟာမတဂဒဝန်ကြီးမကြီးအကြောင်းကြီးပြောမယ်ဆိုရင်လည်းမဲ့ဖို့နိဗ္ဗာန်မရနိုင်ပါ อามะมะอานะทะมิ้นอะจองผ่อยีอะจองอะวะอะแจอะจองยวนอะจองมิ้วอะจองมิ้วอะจองเป็นเลยอีจองตะมุฑิยาอะจองสงญาเวตะโคอะจองธรรมะอะจองอะหะรีเปียวณีโลดีปะสักกะตัมโมรีไม่ใช่บาเนี่ยแม่ผู้นิพพานไม่ย่านไหนมาเปียวเมย์ส่วนเลยเวอะยีปาเดสกาแม่ผู้สกาเสบาสิเดปะสักกะตะบอกแม่ผู้นิพพานสกากะเสบาบะนะบา อภิสสกถายองเยอภิสสกถาเดอโลเนเดสกาดิโกเปียวบาบาเนเดสกาตันโตดีกถายองเยติณฑิณัยเนสกาดิโกเปียวบาภิวิเวกกถาสิญญญาอะยัมมาณีจินเนตะบอลีดิเปียวบาสัตติยาเพียงทีลากถาทีลาจองดิเปียวบาตมาธิกถาตมาธิจิเมจองดิเปียวบาปัญญากถาวิปัตตนาจองดิเปียวบา วิมุตติกถาผู้อาจารย์นี่ပြောပါမတ်ဖို့အကြောင်းပေါ်လीวิมุตติညာနာဒသနာကထာတဲ့အဲ့ဒီမတ်ဖို့နိဗ္ဗာန်နဲ့ဆက်တဲ့စကားတွေကိုပြောပါအရေးပါမတ်ဖို့နိဗ္ဗာန်အတွက်အရေးပါတဲ့စကား10ပါဟောတာဒီဘယ်နှပါလေးလာကြဒါဆရာတော်ကအကြံမြင့်တော့ပဲဟောနိုင်ပါဟုတ်တယ်နော်တရိစ္ဆာန်စကား 32ပါမတ်ဖို့စကားက10ပါတဲ့မတ်ဖို့နိဗ္ဗာန်လိုချင်တဲ့ပုဂ္ဂိုလ်တို့ဒီအဲ့ဒီတရိစ္ဆာန်ကထာ ตริษันสุราผีลากั่นลั่นตั้วดัดลาดัดซาดัดเดลิอะกูเลยเวดีสกาเนี่ยมัพโพนิพพานเนี่ยผีลากั่นลั่นผิดเดตะบอถ้ากูเนี่ยสวบเนี่ยตริษันนากถาตริษันสกาหลูฮ้อบาเดถ้าอย่างมุโลปริตตาเยมัยยะมะกะปะสักกะตะบอกสกากะปะนะเมียว 30ခုတတိချာမှာရမှာဟောရလားတတိမထာနိုင်လူကနဲ့လူကနဲ့ထွက်မသွားဘူးလားတို့တောင်မြို့ရှင်စနကဘိဝန္တဆရာတော်ကြီးကတော့ပြောပါတယ်ဘုရုရှင်မှန်သမျှတဲ့ဘသူမှမပြည့်စုံနိုင်မလူချင်းတူတယ်ဘဝချင်းတူရဲ့မယ်လို့မွေးဖွားရခြင်းမတူပါဒေသချင်းမတူပါကြီးပြင်းရာဝန်းကျင်လည်းမတူပါပညာစင်တန်းချင်းလည်းမတူတဲ့အတွက်ကြောင့်အမြင်နေချင်းလည်းမတူဘူးနှလုံးသွင်းတာချင်းနေလည်းမတူဘူးတဲ့သူမှအားနေချက်တွေရှိသလိုကိုယ်မှလည
tua mabion ne tu mian magang jang piao de baza menggalam si bu. Siapa orang ini menggil lah. Tu mian magang jang ni piao ni bu malu babu de. Kau dan dia ne, kau tu dan dia ne tu tua jama. Itali ni lebih mata asia, Saudi pay dah tu ya. Naga iya tu dan dia ne tu kau dan dia ne kau mahu la. Tu mian jang ni piao ni dia lu ya lah. Kau magang ye, kau kan ya ma. Tu mian magang ye. Kau kau ye, kau saya ma, tu mian kau ye, tu mian saya ma. Biar dia jamu lobo le, nampak kau tan lah biar dia nama,
ตัวมียาอาจารย์นี่เขาเนี่ยมาไม่เชื่อเดี๋ยวเรามาเบียบบานเนี่ยตั้งมาเรียนรู้ได้เล่าชีจ้าเจียนรู้ไล่เด็กเส้นสนักบีวงตาเจียนผิวจอมเสียรอยอะไรดีรู้ดีมาเกะสักการณ์เนี่ยเป็นรู้มาเรียนยี่เสียรอยอันยาอีบาเวยันหน้าเดียร์เนี่ยมาจีเดียเสียรอยอันยาจีมาเกะได้จำมือรู้บ้านเนี่ยบางกูจำมือทำเองเพราะฉะนั้นเนี่ยสักการณ์จำมือท้าเตีย จริงจริงสิจำบูทาบีสุริยะเทมีที่รู้เรียกว่าด้วยบีพี่เราแม่สุริยะกูว่าตัดที่ทาบีนี่ตัดที่ทาลายบีเราเอาตู้จังหวะพี่เราแม่เราพูดจังหวะพี่เราแม่เราโอ้ท่าจูสีเดียมสีบูจูมีสีสวยเนี่ยจะสุไลบีโอ้แต่บูทาลายบีท่าแต่ยาเจนนะเว้ยเอาแต่เนาะไอ้เนาะเราอ่ะเราเข้าใจมาเข้ามาบ่เลยวันนี้ได้เงินเนี่ยตู้ดูจานเนี่ยตู้ลาไม่หูหูกางจังหวะพี่เจนเนี่ยที่กางจังหวะพี่เจนเนี่ยตู้ลาลาโว้ เออตียาลีดีนะตียาดีลีดีวันลาบีสวาเนี่ยเนี่ยลีทิ้งทิ้งทิ้งลีไปได้ยิบเชื่อมตัวบุลังเชื่อตัวเนี่ยกระดาบมีสวาบีอาตาดนานตรงอ่ะเล็บไปได้อะไรบ้างสกเกอร์ลูดิยาอุชิกเอบุเดย์ชัวตัวยามะแต่เนี่ยตัวกามากระดาบมีสวาบีอาตังอารอชินุมีอาดวีเน่เรตีตาสารีจัวบีรอดีจัวตัวยาสังขันจัวเรจัวตัวยาดาดีกับกระดาบมีอาเนี่ยตังอารอชินุมีอาดวีเน่เรตีตาสารีจัวบีรอดีจัวตัวยาสังขันจัวเรจัวตัวยาดาดีกับกระดาบมีอาเนี่ยตังอารอชินุมีอาดวีเน
अरे छेगा मा लेटो यावजा दिया गा छोंडी ठेरी नुहारी का भी जुआरे का ठोट जा ठोला रे गा मा दंगे जिन दिया गा ली पी भी जोड़े दंगे जिन जा ठीने में तोड़े मतवाने चारे मतवाने लेटो ने तो आमने ढाने ढाने लोग ने जा लोग डीवे अभी लोग मतवाया माले गारो युवा मा का दबा म्या स्वाभिया ने दंगारो री कुदो पे भुया चौला भी तिवा लोग कुदो रे युनी रे दंगे जिन ये था जाओ दंगे जिन ने मेले का दबा भुया गो तो अभी शी जाने तो आ बुजो ไม่สวยก็ปากองไม่สวยครับกูโดยามแม่อี้มาไม่ได้ด้วยมุล่ะไม่สวยยกสู่ดากูโดยามแม่อี้มาตากูด่าเลยสรุปว่าตะกะมาจีมวยถ่าเลยน่าสุดกูโดยามแม่อี้มาไต่ต้นเนี่ยเพ็ดเจอเมยอีเตียนาจีเนี่ยไม่ตวานเนี่ยอ้าสงสารเป็นจีนเนี่ยแม่สวาพยาโหซ้นลูจีนเนี่ยอมวยไม่อยากมาจောက်ดาตูตั้วเปียวยาล่ะลิไม่สวยยกกากูโดป่วยมาปริตัยอมโยมโยโกยาอองด่าเลยอมโยมโยโกยาอองเพ็ดเจ ไม่สวยกองก็รอลั้นญ่นพี่รอไม่ปะบุล่ะปะรอเลยปริตัยกูโดไม่อยู่ดะนะลงไม่ตื่นดะรอบาเปลี่ยนเปล่าเลยมาเลยพาโลตั้วปูซัวมาเลยกว่าเลยกูลงมากูซ้าหาดานาบีนาบีบาเลยโกลงมากูซ้าหาหอบบาเลยดาเนี่ยมั่นมาเลยพาโลตั้วปูซัวมาเลยเมนุพยาตั้วปูซอรอเดเมนุพยางะแลถုံไปมาล่ะแกๆปริตัยเนี่ยสิ้นซ้าเนาะ งาแลทนมาไปเด้เมนูกัตตบะพะยะไม่ปูซอนได้มูเด้เมนูกัตตบะพะยะละทนไปแม้สวยงาปูซอมั้ยถ้าเว้ยสุนวายีกอกบิไอ้ลุ้งนี่จาลุ้งดิทนอ่ะลุ้งดิปะซั่นอภิเพ็ดไม่ตั้วอูล่ะตะกาตะกาจารอปริตัยเนี่ยณะลุ้งไม่ตื่นแท้ยินกุโตไปดาบาดียะตั้วเด้ถ้าอย่างมุโลณะลุ้งตื่นแท้อ่องจูซาจาวะยอนีโตมะนะติการะเบกะเวกุตะละธรรมะโอปิสันติ อโยนิโตมนะติการะเบกวยอกุตละธรรมโอปิสันติเบกวยเตียนาปริตตะปังโอตระกังโนยอนิโตมนะติการะกุโตภิอังณะลุงตื่นะเมสวยสิทธะตะเมสวยเนาะกุตละธรรมะกุโตเตียฤกาโอปิสันติเนียไรมาเฉิงไรมาผิดปิ๊ดอนิมาบาอโยนิโตมนะติการะณะลุงไม่ตื่นะตะบุตื่นติสวาสิมทะตะบุสวยเนาะ อกุตละธรรมอกุโตเตียฤกาโอปิสันติเฉิงไหนมาเนียไหนมาผิดปิ๊ดอนิเมยะโลธารบังก้องสวามะตวยมัดไถบาปิโรตรีกูไม่ปูโซจินและอีเองามาอาลุกวาสวยไม่ปี้บุล่ะปี้ได้ครับอกูเราบะโลเปล่าโตเลอะทอมไม่ปี้ได้พะยา ไม่ปูโซနိုင်มูงะแลมนุพญาทုံไปมาล่ะซออะเป็ดดิผิดไม่ตั้วอูล่ะอะราเดปริตัยอะหรี่แลตมะหาตีเดคางะเยจะดิงะเยกะลุดเดคามาอะกุละทิโหดอเนจีเดมาอะกุเราไม่ลุดเตอูกะติเปตาแลทုံจิกจาจีผิดนี่เดเดนัวละเสมะบูวิเปวุจุยะยาเดนัวนัวรีเนทုံนี่แทรีเน จูเรียละมีดิอะยองนี่ต้าบีซาแลมะซาอูไอ้แลมะเอียอูอะหรี่มาแลทนนี่ยะดิตีโหตาธนาละแท้มาตีวายะหันนี่บอดี้เป็งกูกูพุทธกะยาพะยาบูตวาดออไอ้ต้อเนจีเดมาขุ่นเนี่ยญะสิแลนี่ล่ะขุ่นเนี่ยญะสิแลพี่รอมาแลทนนี่เดฮะนัวฮะนัวลงนี่เดลูเตียวอตันจารอตวาบีรอลูเส้มัดลูตวาเมยดา
Miro, Kuro, the Yahani, Tinney, Hode, and I know Yahani, but do the very leg, Gorama, Yata, very. Ha, Loga, Gorama, Yadam, Puentuavila. Puentuavi, Payabi, Nibanan, Sanduavi, do body being up, yeah, body being Annie, Bian Lara, Payabubi, Bianara, Gudima, Kona Yellow, she be messy, Lenny Lou. Let a Maya and Arugo, Lampiava, Lubio, let a Maga, Mobido. ပြောတယ်အရှင်ဘုရားတို့တဲ့ကိုတော်တို့လမ်းပြောင်းနေတာခொနည်းရဲ့ပဲရှိသေးတယ်တပည့်တော်လမ်းပြောင်းနေတာမြေကြီးတောင်မှဘဏ္ဍာကဝုတ်တောင်တက်လာပြီကတဗာမြတ်စွာဘုရားသာသနာတော်ပိုင်းနေအခုထိအောင်တပည့်တော်မှာလမ်းနေပြောင်းပြီးကြီးတော်နဲ့ကြီးတဲ့မှာတပည့်တော်လူအစင်းမဟုတ်ပါလေထုံပြိတ်ကြကြီးဖြစ်ပါတယ်ဘုရားအဲ့ဒီလိုဒီပြောကလေးတို့တပည့်တော်မှာဟုတ်မျက်စိတွေလည်းအယောင်တွေတောက်လောင်ပြီးတော့တပည့
xin bia đi kê cháu xìa mà có mù lạ thầy nhà mù lù bú gió đáy đẹp bà gồ đi gồ mà bú gió chinh yên đi bà hà đi vua xì gà á gu tù đi phía áo nọ mà lâu tìm mà bà giá nè giá gà tà mù lì đi bà lì đà yên mía mía mà thá tìm mù lạ thá tìm nè nào tà gà lì tà khu tù á mì nào tà gà lì tà khu á rò tì kà tà bà phà yà lè thà gà bì bè lè thà gà กาตบะมะสวะพะยาญิงกุรอมะละแท้เทตตดอถิญญาชีเดอะคามาเดตะเทยีเตียวชีเดตุนัมเมกะตุมนะตะเทยีบาตะเทยีตุมนะตะเทยีโซราเดปะริตะยีตะดาชีเดยะนาตุงดังกังกายะจุเรโกยงจีเดกัตตบะมะสวะพะยาโกชุยพะยาริคินบิเมจีโกเวบิรอชุยอุฏฐิคินบิรอชุยจองนี้ตะจองลุถาเดจองตะกาอนาตะบิงตะเทยีโลบอตุมนะ ตะเทยีเจ้าตะกาอีบาจิเลตุงก็รอตะดาชีเดเจ้าตะกาอีเจ้านี่หลุถาบาเดตีลาแลสิบาเดนะลงแลเวต้วนถับบาเดสိတ်ท้าแลเวตับบาเดดาบีเมลุดาลีมะไถ่ไหนมูบาลีบาลีปะซั้นเนี่ยสกาก็ลุกกันเนี่ยลุกกันเนี่ยถั่วตัดดิดาอาเนเจ็บเป้เจ้าเสียไม่กล้ามุล่ะ ตุมนาโซเรตะเรยยากะตะบะมะสวะพะยะเนี่ยตังฆาโรดิโกชุยเจ้าญีโกตะจองซอกพี่รอหลุถาเดตะนี่โกจองโกต้องกาตวาเดญะสวะพะยะธรรมะเดตะยาฤนาเดตีลาฤซอกดิเดจองตวาหินแลละแท้มามุ่งณีแค่เวรีพอสีณีกวนลีดิอะตวยอู้ซินณีอะตวยยะหันณีอะตวยอะกုံลงโกยูยูพี่รอมาตวาเดหลุเดตะนี่ต้องกากูตวาดาอะกูแลเวตุมนาตะเรยยีดิตะนี่ต้องอะคามามะนะคิงลีนาอีอะเฉิงเวดีเวลินต้องขောက်เดเฉิงพ่อเมญนา ถ้าพี่ไอ้ยาถ้าญัตนาติพญาศิโกไม่ตาบ่ไม่ตาบ่วิฉินนี่จี้มะแน่งาหน่ายหลอกผิดตัวมะลิ้นเตยอู้บ่เปียเนาะดีโลเฉิงดีโลซ้องล้วนนี่มาบ่อะดาเนี่ยลีตูอ่ะไอ้เนี่ยมาหลูซาริไล่ชาละแท้มามุ่งนี่นะคินอายุสาริบ่แค่บัวดิละแท้มาอสวะตะทุ่งจี้ท้ออะดาลีเจ้านกกายีเตียวเด้ญัตสวาพญาเจ้าโกลาแก่ดาลั้นตะแว่หลอกยောက်เด้อะคาเด้สัยยะเป็ดจี้ตะคู่โกตุ่ยเด้บายี้ตุ่ย เสียญาญาญีตะคู่บ่มาไอ้นี่ดาเด้ลูกตะหยอกสิตะญาลงเล่ๆพี่โคถาเด้ตะโคตะหยอกบ่เนี่ยแม่เค้าโมลิ้งกันนี่สุโคโลไม่ย่าတော့เสียบ่ยောက်พี่เอ้ชีปาราเด้ปะโซลีฉုံพี่ไอ้น่ะออกก็เลยบ่เนาะโหฉะนั้นดิปองนี่ดูดิบ่ลูกปะโซลีเว้อบ่บ้านฉုံพี่ไอ้นี่ไอ้ตะญาลงโคลาเด้ตะโคจะโบกองตะหยอกกูตูก็ เมียนไล่ได้อาคามาตุมนาตะเทยีตุวสีกันอไดลุกกันแน่ถั่วตวาเดจีซันเนี่ยตะโคจะโบกะลีกะจีกองตะญาลงแห่โคบิดีบอมาลาไอ้นี่เดบะซะกะบาผิดตวาลุกกันแน่ถั่วตวาตุเนซายล่ะตะโคบิบิจะโบบิบิตุเนตุบาเปียวจาโลเลอ้ามาไม่รู้ดาอีตุอ่ะบาผิดตวาเปียวมีไล่เด อะนี่อตันแลจ้าไล่ยอเด้ตะโคจะโบก็แลเวเบ้กองแลกว่าเด้งะตะโคจะโบเปียวดาตะโคอ่ะตะโคเปียวတော့บาผิดตุนาดาบ่มั่นมั่นยินปู่เราไม่นาวุล่ะอะจังมั่นได้เปียวยามาล่ะไม่เปียวแน่ลีอโจไม่ရှိไม่เปียวแน่ลีตุสกาบาอโจရှိตุด้วยแลอโจရှိล่ะโหตะโคด้วยแลอโจရှိล่ะ ဘသူအတွက်ကြိုးရှိလဲဘသူအတွက်မှကြိုးမရှိတဲ့စကားတဲ့အဲ့တော့တခိုးကလေဘဲကောင်လဲကွာငါတခိုးချဘိုးလို့ပြောတာဆိုပြီးပစိုးချုံလေးဖွင့်ပြီးကြည့်လိုက်တော့ဩတိပီတိပီဗမော်မျိုးရပဲဩတိပီတိပီဗမော်မျိုးရပဲထားရေးပါတော့နော်ဩတုမနာတထေးကြီးပဲចောင်းတကာကြီးပဲငါကိုတခိုးလို့ပြောတာတခိုးဘလောက်ဆွမ်းတယ်လဲတွေ့မယ်
Nyo agada di thare, pari thare. Sakrata kwenye nauka pari padwaro. Ammo ne, nyo re agada di apre da yitha madwabu la. Kyo bide duwaro tida la. Eh arabe, tati mataro bhamham bati lai bu, lukanebe no. Tue me, zobirari ma tumana chan daga tateji go takho jabo kalikache gaunga. Anyo agada di thabi takho ji bhaare, tateji ye. Pisi ozari, bari piasi yamule, lai chida, tatima, le ega, taunjoshi, sabari, maybe surane, peri nani, maybe surane, tatayi, I side yoyega, sibuaye, longanima, nya, tesek, dochen, wimbido, ako no senior, lambi, sabagini, begging, nangini, misho bide, tatayi, sabar, tazima, mayaro, sagata konjao, sabar, Tazima Mayava, Bedzima Maya, Nanazima Maya, Ada, Kunane, Kuna Jane Dai Dai, Kobedi Nani, maybe one of Misho Vide, as you know, not these are machines, the DBS are ready. Eh, go long, Misho Vida, the Tay Sibari, Pierre, Yamadola. Tamalu Shuida Tema Shuidi, Pishibari, Yan Chanda, the Tay Mamuba. And I never read that you're going to need Kuna Jane Dai Dai, Kobedi Nani, the Tay. Siwa Uzari go Misho Psiasida Dane Majinalo so be the Mudar and Wadi Twenty Sadi Perry Chane Wen Misho Najido Dane Agono call by Napia a go like Psiasida. Kunane Kona Jane Dina Mabe Tanele Majinalo so be the Rada Yebalo de Lazo of the Teji Ango Nya take the same Mine Wen Shodale Konaka Tatima Lambido Kamani Abula Bajao. ကိုယ်နဲ့မဆိုင်တဲ့စကားတပျော်မိလို့ဟုတ်ရလားတရေကြီးရတော့သိရလားတရေကြီးအိမ်တိုင်းမိလောင်လိုက်ဆောက်လိုက်မကြခင်တစ်ခါပြန်ရှုခံလိုက်ရလောင်လိုက်ခါပြန်ဆောက်လိုက်ဘာလုံးရှိသွားပြီခုနလုံးရှိသွားပြီဒါနဲ့လဲပဲတဲ့ဒီတကိုးချက်ဖို့ဒီမကျင်းနဲ့လို့ဆိုပြီးတော့လိုက်စုံစမ်းတဲ့တရေကြီးကဗာမြန်နိုးလာတဲ့တရေကြီးမြန်နိုးတဲ့အရာဖြည့်စီမဲ့တမီးကိုမြန်နိုးရင်တမီးဖြည့်စီမဲ့ ตาโหเมียนโนเยตาโหเปียสีเมียนมะยาโหเปียสีเมียนไล่ส่งซันนาตะเรยีกาบามาไม่เมียนโนบูเตะตูตะเนจองต้องกอกตั้วดาเวจีบาล่ะตูหลู่ท้าเดกวัตตะบะบะยาหลู่ท้าเดชวยจองยีเบตูตันโบท้าเดบาจองยีตะโจอ่ะองค์สาตันโบท้าเดตะโจอ่ะกุโตตันโบมะท้าอูล่ะตะเกเรบากูตันโบท้ายามาผู้ตะเรยีกาอะรีตูหลู่ท้าเดชวยจองดอจีเบตันโบท้าเดดาจองตะเน ตระยีกาอะรีตูหลุดาเดชวยจ้องดอจีเบตันโบทาเดตาจ้องตะเนตองกาจ้องโกตวานีดาโลเลตี้ยอแกตระยีเมียนโนเดชวยจ้องจีโกเผ็ดเมสุบิรอพะยาแลมะเมียนโนบาตังกาแลมะเมียนโนบากัตตะบาพะยาจ้องตวาบิรอเมสวาพะยาซ้วงกันจ้วาเดอะเฉิงสีเนลองบิรอกัตตะบาพะยาชวยจ้องจีแลมีใจเปลี่ยนมีแกเบหมู่เบยောက်ลาจ้องยောက်ลาบิยักกั่วเทกาอัมมุเบยောက်ลา ถ้าก็บ่ผิดตื่นดล่ะจ้องเนี่ยบ่บ่กูบดุนี่แหละจ้องกูมีชู่ดาพญาหนีแหละจ้องกูบามีชู่ดาตลอดเลี้ยงกูลนบ่ตั้วบุล่ะลนตั้วดิอะนี่มาตะเหมียวลงฮะกัตตะบาพญาจ้องดอยีมีหลองลุเดมีหลองลุเดอกုံปีลาจะเย็นนูมามีตะคาบ่ရှိบุมีตะคาบ่ရှိတော့เมียนๆมะไญ้ตันน่ะอกုံหลောင်น่ะบ่เปียพญาซ้องกันจั่วนี่ลงจ้องยีอ่ะมีหลองโตมนาตะเรยีก็แลตูหลุดาได้ชวยจ้องยีมีหลองเนี่ยแหละอตันจ้าย่อ ปะโซโกกระดองแจกพี่รอโกปีลาดาตูแลจ้องแลยอกก็ปยาบงนี้เวจั่นเนาะดิบ่าอีจั่นตูหลุดาได้ชวยจ้องดอจีมีหลองเป็ดสีปยาบงนี้เวจั่นน่ะต่วยเมียนย่อตะเทยีวันแท้มะลาวันตามะลามาเด้วันมะเน่บูตูก็นะลงตื้นตัดเด้สิทธาตัดเด้ลีดาลีเวมะตัดดาบาลีเวมะตัดดา ပဇာနေစကားပဲသူတန်ဖိုးကြည်အောင်မပြောတတ်တာသီလရှိတယ်တမာတိရှိတယ်ပညာရှိပါတယ်။ចောင်းကြီးလူသားပါတယ်ចောင်းတကာကြီးပါ။ចန္နာរីအကုန်ကောင်းတယ်ဒီပဇာလေးမကောင်းတော့လေမကောင်းရဖြစ်မသွားဘူးလား။အဒီမှာပရိသတ်ရေသူဒီဝမ်းမနေဘူးတဲ့မျက်ရည်မကြပါလောကရန်ကိုចញ្ញံခန္ဓာနဲ့ဒါကြောင့်မလို့နှလုံးသွင်းတတ်ရင်စိတ်ထားတတ်ရင်ကုသိုလ်ဖြစ်တယ်လောကရန်ကိုចញ្ញံခန္ဓာနဲ့တရားအတိတေရတယ်။စိတ်မ
Jalan jauh siar oleh bepilai wali mati ya hora. Atai kai dia bolai dah. Hongi loga galai atai dia nama biji ucah dah lu melu ye dah.
เว้ยไม่อยากอูโลลาไตโลไม่อยากเห็นน่ะมาพี่จะฉะเมถั่วแก่บ่าสรุปมามะหลุเยดาลูโลกากาลูชินเนี่ยแหละไตเดชูอ่ะแหละตู้พ่อหญิงงาพ่อหญิงไตนี่แหละมะไตซ้ํามาเนี่ยกูตาตนะกูพญาเนี่ยตะเป็ดดิอตุตุบาเว้ยมายล่ะตู้อ่ะพญาตะเป็ดดิกะลาตะเป็ดเดียวมาบ่บุตะตาเนี่ยตะตุยเนี่ยถ่าดับบ่ปริตัยยังไม่รู้ล่ะ อรหัตตุพ่อหญิงงาแท้อู้มางาแท้อู้มางาฉลั้นมาล่ะมุรีไม่ลุ้นนี่เบเสียดอลาลาเบเสียดอจั่วๆตะยานายามาติรู้สู้ไม่ก้าวมุล่ะใช่ครับเสียดอว่าเสียดอมาลานาลูเป็ดดอมาไม่เปียวบุติรู้เปียวหญิงเลยไม่ก้าวบุเปียวอย่าเลยไม่ลุ้นบุตะยาตาตะยาต้ายตาหอเปลาโหลาจักมามันยะล่ะไอ้ลงมาบ่เนี่ยตัวอู้สู้งาอู้สู้คว้ชาหนีบิสู้เนี่ยก้าวดีล่ะ เสียรอดูอัตติโลสิทธิ์ดาไม่ရှိไม่ရှိโลเลยเสียรอดูสะลုံยัวอสุปลุกกะลียะนี่อ่องเมนนาญมาบีธรรมกริกาโลกะโกจีไล่บาเตียฮอเสียรอดีนามเมจี้เดเสียรอดีญาสวาชีบาเดญูกะเสียรอดีเนตองกะเสียรอดีพยามะเลญูธาดิเวธรรมกริกาจีดาตอธาสุโลดีโกรอเวผิดดาตอธาจွန်းธาดิจลั้นจ้องเสียรอดะบาเวผิดดายังโกมาจีไล่ไซมุดิปี ဒီခေတ်ကအားရစရာကောင်းတယ်။ဟိုတရားပွဲတွေလုပ်တယ်အများကြီးပဲ။ဆရာတော်တွေဆိုခေါင်းလေးတွေပြူးလို့။ဟောလူတွေကလည်းကြည်ဖတ်သွားတာပဲရက်ွက်တာပဲရက်ွက်။အော်ဘယ်ဆရာတော်တွေဘယ်ဆရာတော်တွေ။ဆရာတော်ဂျလန်ကျော်ဆရာတော်လည်းတိကျလိုက်ကြည်တယ်လေ။အော်တရားဟောဆရာတွေအများကြီးပဲ။တောသားကျွန်းသားငါတယောက်ပဲပါတယ်။အားငယ်သွားတယ်။ဒါပေမဲ့တစ်ဖက်ကလည်းအားပြန်တင်းနေဘာလို့အားငယ်ရမှာလဲဒီကူတော်တွေအားလ
मैं ती कोरोले लाना मिशी डबू हाँ जलन ली निरागा जलन सारागा गन्ना वो डागा तेंगा अरे भाई आंगे या माले हो में लो आप ही भी लो हो आ रहा बोल रही दाई अरे डॉली न लोग तो इंटर में जो बोल रही दाई कुदो भी मला आगु दो भी मला अगु न लोग तो इंटर दे तेरे जी दी दे न्याय ये लोग आ मचा बाबू चाहे ला मचा वे ने ले बालो डों सुरो वहाँ तालो नो सो भी लक्ष माहुना उखड़े हो तर हो तक हो गाँव ले चीनी तेरे ये बालो मले ไทม์ยางงูไล่มะล่ะบรูลงไล่มะเลยจี้อะไรมาลูบ้องแลมามาปริตัยตะเทยี้ดิไส้นะลงท้าแดดเดะเจ้านะลงตื้นแดดเดะด้วยเจ้านี่ละคะมองต้องจีนเอาคับพี่รอวันตาไล่ดาวันตาไล่ดาบาพี่แลเดะงาลูดาเดะชวยเจ้านี่มีหลองตั้วแลงากู้โตเดะงายะท้าเดะกู้โตดิมีหลองตั้วดามาหมอดางากู้โตดิก็ยาพี่ตาเวดีเจ้านี่มีหลองตั้วแลบาพี่แลงาไอ้มาชวยไดแท้มาชวยดิสิเดะดุติยะอเจิงเหมี่ยว ชวยเจ้านี้เจ้าทับพี่รอลุยย่าดอแม้กู้โตดิณขายย่าดอแม้วันตาไล่ดาโอเควันเนี่ยมาละวันตายามาละอย่างกู้โตลงนี่เดะปกโกดิเตียอธิชานี่เดะปกโกดิอะเหมียวจูสอนนี่เดะปกโกดิปรายตะลงงานนี่ลงนี่เดะปกโกดิชิมานี่เวลาลาแก่เหย่ดาดิเวลาลาสิทธาตะโบยากะวันตายามาละวันเนี่ยมาละเมียยีจามาละเปียงยามาละ ပြုံးနေစမ်းမှာလောကရန်ဆိုတာအများကြီးတဲ့ဇလန်းကျွန်းဆရာတော်ရှင်လေးမိမခိုးသွားတာ၃၅ရှိပြီ၄၅ရှိပြီတနှစ်ကိုဒီလိုတရင်နေထွက်တာကိုကနေတာကကျွန်းမှာကျွန်းမှာဆရာတော်မာလီခုဆိုရင်ထိုင်တော်မူဖရာကြီးတိမ်ဖရာစီတီကြီးပြီးသွားပြီထိမတင်ရသေးဘူးထိုင်တော်မူဖရာကြီးနဲ့ကရဝိတ်ဖိမှန်ကြီးအကြီးပဲပေတရာ၃၅ပဲ၅၄ပဲအဲအဲ့ဒါဘုရားနဆယ်နဲ့ခုနှစ်တောင်ထိုင်တော်မူဖရာကြီးတဲ့နေတ
ตีลีดาริมุ่งไหนใจบาซีเวสุดาวาเร่มุ่งไหนใจมาเปลี่ยนเปลี่ยนลีดาริยาลูลูลูไม่ยามาจวนเนี่ยเวลาตีลีดาริวันลาวิสมาอากงลงหัวคอทำไมเช็ดจุ้ยตุลูกเดือดทั้งไงเจ้าดีทั้งไงปีนี้ดีพอแล้วมูยัวมามุ่งไหนใจมาลูกเมียนาลูกอะไรมุ่งไหนดีมีอะไรเว้ยทำมีอยู่จังเปลี่ยนเฮ้ยนี่ลูกอาบีอายุที่อาจจะสี่เดียร์ที่อ่างอาจจะสี่เดียร์ลูกเฮ้ยบ้านเนี่ยบ้านเนี่ยย้อนไหลซะ กูเลยกูเชื่อดีเลยเชื่อด้วยมาไอ้ลูกเป็นสบายเดินเลี้ยงเจ้าหนี้ตัวลูกเป็นพี่บีดอกกูมาเล่าเลยแต่เดี๋ยวอะไรทว่าจะน่าจะทว่าน่าจะน่าจะเสียดอเลยสูบิดเสียงโคตรอ่ะลูกเพราะฉะนั้นนั่นสมานเนี่ยยาดอเลยช่วยเจ้าเสียมาเนี่ยยาดอเลยที่ว่าเลยโมบูเลยสโลมาเนี่ยโคบีร่าฮะมันเลยเบี้ยวจริงอะไรเบี้ยวเบี้ยวที่ยาวยาวที่ยาวเลยตัวลูกเป็นตุยลาตัวลูก
Alu mahu babu lidari si bade, dawe pay ko dawa lidia si hado cuma ben nijar. Lidu ciri dia, tadi lima tene. Lidu si ma lu yau caw se lau bade. Lidari agung si ni bade, tu rumah di, mau naik lama tu ni, cebi aja di ni. Pay do dawe lu ko dawa lu apa yau ni bade, ni dia tu lu ayam mimari ni, ambil ham pion ni jar. Tari le si bade sural le, maya abu pion ni hal le si le macam pion ni pion ni lah. Mesti si anak jom siaro babi dua lu, nyapi dua lu. Tari ngaro toto dong yoni bi, cuma soye uzenu ayuh ngeri rabo, julu ya rabo. Tapi melu siaro satu ni tari ya tengah kuthara. Payah dana nama, demasi ya rong kuna jeng jabi pisha rale. Lah down le malai nai ma. Ho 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 ho, tu cemas soye me ngaku me lai do, adi cemas surau me. Me oleh je dara ma bi no subida. Kilo bela waro ma, ada biyo jenis luya le show biyo, ayah bodoh badari ma, ane jekaro sini de, pari sini de, ayah ane jek di beri dah ibu jek boh melu bula, bolehkah mesra deh ye suraga ayuri ma ni darang ma turu cinci cinci biro, abdi matuai awal luja ada, tu bodoh badaga ramah hobu, pakalau kunyalu, tegero ku bayar tadana ma tangga daba. แต่ยาวเสียรอดบ้าพี่ลาบุลเวล่ะอันนี้ลูกชาวบ้านเองไหมส่วนใหญ่จะทั่วตัวอย่างนี้ลูกเล่ามาเลยแต่ยังกูว่ามาไหมส่วนนั้นพี่มาอย่ามาที่ลูกมุลาที่ลูกพี่มีมามาเนี่ยเล่ามากูตัดนามาตั้งอารมณ์ดีมาบ่มาหัวกาหัวกาดีชาวบ้านนี่พี่บ้ามาละดาลีรีเลยเบ้แต่ยานายเนี่ยตัดดีรีเว้อามาลีรีพี่ก้าวเดบก้าบีโอเบ้ที่ลูกชมก้ามุลา กูเล่นไม่ดีบ้านเล่นไม่ดีชาวชาวบีบอนี่ก็มาละอย่างนั้นลงตัวเองแต่ผู้ยิ้มจีบูดาเอ้ยยิ้มจีบาร์เนี่ยพยายามดัดหน้าหันเอาแบงก์กูยาวลาบาบีตัวน้าหน้าก็พยายามดัดหน้าจีเลสเซนิกันตัวบุลลูนีบาบีลูกเชนเจนเลสเซนกันยังแม่ยูดูยูดานเนี่ยดีเนี่ยดารีเลสเซนิกันยังแม่ตั้งอารมณ์เชนเจนเลยเลสเซนิกันบีจอดที่ที่ยาวบริลีพี่ที่ยาวดีหัวใจที่ยาวดีเยี่ยยูจ้ากูดูรีพี่จ้ากูดูอดีตเนี่ยดูดันที่ยาวฮีเชสจามาลี เจ้าเนี่ยเดียวต้องโทรช้าเมื่อเขาหนีเบี้ยวหนีอยู่เนี่ยเพราะว่าบิดว่ามาแล้วเฮียเราหนึ่งลงตัวเดียวจูซ่าบาจูซ่าไหมอันนี้มาแล้วก็มาต้องอาการบิดองาเดี๋ยวพาลูกวันเนี่ยมาเลยอาดูเรียจริงกูตัวเดียวว่าเราไม่ช่วยเจ้าหนีเบี้ยวลูกไม่สบิดอะไรเอ็นเบี้ยนตัวโฮเม่ตะโคจะพูดกันเลยจีเซนเนี่ยอาการวันเนี่ยไม่เที่ยวเราเลยจ้าตัวกันวันเนี่ยเป็นลักขมาวนังกับบิวันตาเรื่องอดว่าบิดที่จะขาดเราตุบไปสี่ดี ป้ามาไม่เชื่อสิ่งเราลูกโกรธไหมตู้กงอาถานเนี่ยทุ่ดตัดออกไหมอายุกันเลยจีเลยจ้ะไม่จีวุล่ะป้าลูกดอกไหมถ้าเนี่ยทุ่ดตัดออกไหมสบิดอ่ะดมยาวป้าอุจามาข้ามาพวยตัดที่นักการเนี่ยตะกั่วกว่าขึ้นกูช่างบีไล่ด่าคนละจ้าตัวเลยบ้านละตัวเลยอย่าเลยเดี๋ยวเดี๋ยวมันนี่ก็เอ็งอาช่วยได้ดีอาช่วยได้ทุกปีอาบุญยิ่งเสีย ที่จะก้าวในจังหวะสามเมตรสูบีดอเลยตั้งอารมณ์อับบานนักต้องนี่ไหนเนี่ยจังหวะช่วยจังหวะจะจังหวะเปลี่ยนซะคนละบีดอจังหวะปีกระดาบมีสวาบีอะไรตั้งอารมณ์ดีไปจังหวะจะช้าไปคนเยี่ยลูกบาร์เลยเป็นเยี่ยมจุดมือเรียลูกผู้กังวานเลยไปตะโคจะผู้กังวานเลยไปท้าผู้บีดอไล่ช่องทำไมเรียมยาโรมาตัวตาคนเยี่ยมมายาน่าสงสารคนเยี่ยมยาจีเจช้าโรเม แต่ยาบัวยี่ยาวตัวอีบ่แต่ยาบัวเนี่ยมาเลยแต่ที่ยันเอาตรงนี้เอาเรากันนี่เอ็มจูเลยเว็บอุปนิสัยยังสามีท้าเพื่อบีดอแต่ยาบัวเรามาที่ตะโคจะบัวไทยสาวไทยสาวนี่นะที่ยันเอาไปได้ยังสามีดอแต่ที่ยันเลยอยู่ในสวาดียันนี่นั่นเองยันสวาดียันเนี่ยตั้งอารมณ์บ้านนั่นเองนั่นต้องงานเลยตั้งอาชีพงานนี่ที่ยันรีฮอร์เลยแต่ยาฮอร์บีดอยี่สิบช้ามียาเวรอเมเลสุย ตัดเหตุจีก้าไปได้เลยก้ายกตัวเย่ท่าไรเด้ท่าบีว่าเมียสวาบียาเด้ทวีดอเช้าเช้าลีดีสิบาร์เรียบยาเมียสวาบียาทวีดอมาดอยันตุเดียวดอยกันมั่วช้าสี่เนบีเทมาเย่เมียสวาบียาทวีดอเย่ก้าวไปดีนันนี่เด็กคนนี้คนนั้นคนนั้นก็ได้ได้มีจูพี่สี่ขันยาเรียบยาอะไรทวีดอเย่ยันตุก้าลูกดาบจีเมียบียาประตูมันเลยทวีดอมาดีบาบียาพระเจ้าลงนี่เรศวาเล่มาดีบาบียา ที่ดีเลยล่ะเราพบกูไว้มาเจ้าบุล่ะเจเจบีบาบิโอนี่งาลูกดางาลูกดาเจเจบีบาบิโอมันเองบุล่ะ
ยาสวาบยาเดียดูดียาเจงอะไรดูดียาจะพี่รอเย่มวยมิวเย่เดียช่วยดีนัวดีสิ่งดีเพรียจะดีเงี้ยดีเชนดีอากงลงมาเลยมีชูขันยาเดียบยาด่านเนี่ยโคตรขันยาเดียบยาจะพี่รอมวยมิวเย่เลยจะสิเดียบยาอะไรเดียบยาอย่างดูเล่าดาบเช่เมียพยาอากงลงชอบยาเดียยันดูว่าเลยงาลูกดางาลูกดางเราไม่ได้บูละ นอกจากเดบิโดยเองก็เลยไปคนในเจ้าคนในการแต่ในมิชูพิจิตรขันยาเดียบยาอะไรเดบิโดยยันดูว่าเราดาบเชลิเมียพยาเราเด็กอาเดอโซจงอาโรลูลูเจนเราดาทลายบาโรพยาเดบิโดขันตาบาเดียพยาลูโรกามโลนี่ด้วยนี่อารามโลทลายบาพยาพามาใส่ยามาใส่เนี่ยเดบิโดลูทาเดกัตบาพยาช่วยเจ้าหนี้มิชูขันยาเดียพยาช่วยอามุเจ้ายาวลาเดียพยาพยาเทียนยาวลาเดียพยาพงศ์เทียนยาวลาเดียพยาอะไรเลย ทวีดอยยันดูกาลูดาพี่เลยไม่พยาทุเทนารีดูชาวมณีบุลาเทนารีอะไรไม่มณีบุลาอะไรมีตัวพยาทวีดอยมายันดูเดียวดอยสินีบีสินีพยายันนี่สี่ยันเลยจียาเลียงอจุยดีสี่ยันเลยจียาเลียงพียาเลียงอียาเลียงทวีดอยดีเด็ดดีเน่ดูดียาอาเจียมยาวสาวโลลูดานเลยช่วยเจ้าหนี้ลูยาเลยกุดดูกามุยอภูบังกาโอเยเซตต้องชาบีรอ ทวีดอดีลูนับยามาตระวาอาลูโนยเชื่อว่าทวีดอยยันดูโกอเมียกูดอรีเป็นเวจมาเรพยายันดูโกบาปีเมยันดูโกกูดอรีเป็นเจมาเรพยาเดตันเดียมาอากงลงวาสวีมิวรีโตจาบาเรพยาตันเดียขี้เดรีบาพยาเอเดรีบาพยาชาวดาลียามก็มุลาเดียรอดตันเดียมาดูรุยาสวีมิวรีมาโตมุลา วารีอามยานีลูทันีลูดามติดาบาสวีมิวรีดอบาเรสวีมิวรีบาเอเดรีบาขยีเดรีนันตยาขยีเดบาขยีเดลูบาสุรานาโกยาตันตยาตะกุยเสียบาเสียบอมาสุบาวลาเชิงจันโนขยีเสียมาบาลูบัวสุรานาโกยาตันตยาตะกุยกะขยีเดรีอัตเวอ๋อเสียจีบา ตัวเอเดรีบาขณะนี้สุบามีตุยจาราบะพระเจ้าเชิญจิงกูอากูดูรีจุยามาเลยกูดูรีเบบีรอกูดูรีอยู่ได้บ่เบียดได้ยังไม่รู้บุลาไอ้หลอนี่ไอ้เนี่ยหลอนี่เบบีรอเดบีรอเนี่ยเดบีรอยังยันดูกูดูรีอเมียรีเบวิจมาเรียพยาสุบีรอยี่สิบกว่าจีกูกันดูรีชิมาเป็นลังอีโดเรเดบีรอรี ดูดีอาเจียมยาวก็ทำยาสวาบยาเนี่ยตั้งอารมณ์อภานตองโกดูดีอาเจียมยาวช่วยเจ้าหญิงดูยาเด็กกูดูกามุยาผู้บ้ากาโกอาลงดอลูนับยามาตรวารุยเชื่อว่าทวีดอยเจ้าหน้าเยี่ยนดูโกกูดูอเมียรีเปรียบไปยันดูเย่กูดูอเมียยูรอมูบาขมียาสุดอภิเษกบ้าขอรู้ตาดูตาดูตาดูดงเย่มาขอบุลาปีตาตาดูดงเย่จะไปไหน เจ้าหลวงสวาขอไล่ด่านเนี่ยเดบยายเนี่ยโหตะโคจะบูเล่มันนี่ไหนมาโยยามีตูเล่บาลูดงตาดูมขอบูลาตูเล่ไปโยยามีตาดูตาดูโลขอไล่ก็ตาดูตรงนี้เลยขอบีโยตะโคจะบูเย่ตะโคลงดีปูลาบีลาวลาบีปูลาวตัวบีอาพี่ตัวบีเลยแล้วก็มามัดยาหูมัดยาเนี่ยใจนี้เดี๋ยวเบิดออกมามันยังจะมา ยังโง่ยังจีไม่ต้องเล่นเนี่ยพยายามบอกแกบูละไม่ได้ยากูไม่ได้ยานเนี่ยไม่ได้เนี่ยไม่ได้ยากูแต่ยานเนี่ยเราได้ยาบาลีอะคือตัดเทียจีก็ไม่ได้ยากูบ้านเนี่ยใจอ๋อลงลูนับยามาตระวารุยเชื่อว่าประตูกูกูตัวเปลี่ยนยันดูกูกูตัวเรียนยานเนี่ยมาเปรียบบูละสิจ้าแต่ละไม่ได้บูละตัดเทียบ้าไปไม่ได้จ้าเลย สิจ้ากัดจะมาจะตระลึกสิมาสิกูดูเลี้ยบอยู่มาอยู่ตีลาเลี้ยบอะไรไอ้เจ้าเลี้ยตระลึกสิจ้าจะเด็ดด้วยจังตระลึกยี่กูดูกูหัวกลางตาดูขอบีจานเนี่ยบาปเชิดตัวกูตัวบีลองตัวบีบูลองตัวบีส่วนเนี่ยตบบอลีเป้าลาบีงามมาบีเด็ดตระลึกยังงากูเลยมาตีบ้าอาลูนอลูน่าจะมาตระวารุยเชื่อว่างากูรังกูดูอเมียรีเชื่อว่าอเมียรีเปรียบเวเดสิจ้าจะเด็ดตระลึกยี่เวงามมาตัวบีบาปเชิดตัวบี ตะกูจะบอกตีมาตัวอู่ละงามาบีเดี๋ยงาดีตะเทียเชิดลงหัวแพ้บีรอมาดาวมามูสุยนัดดีตะจารีเลยกองเงินมาเดียนานีรับใช่ไหมงาเอกกองกูรอนัดดูเล่นเนี่ยโมจูเสนเอรอที่รอมาเวกองเชสิดอกเวรอมาเวงาเจ้าลาบีโซบีตะขาเรปริตาเลยก็มีมีนชา
ท่าบีรอลีตรีจันเจียบีอชิตลงไปบีอตรีจ้าวมาเรจ้าวมาเรจันเอาคุณลูกบ้าคุณลูกบ้าฮ่าบีตะกันเลยวันจีเนี่ยสวาบียากรอดีบีดาเวไม่ตีจ้าวเช้านี่เฮาอย่างล่ะเนี่ยสวาบียาชิมาบีตะกันเลยวันจีตรีอย่างเลยบ้าบีรู้ไม่ยังอ่ะจ้าวมาหนาเลยบ้าบีรู้เอาคุณลูกบ้าลูกบีอหนีดาเลยสุดออกมาเก่งเชี่ยบีอตรีจีเลยสุดออกมาพิจารณาเรื่องมันเดียวอ่ะเก่งลงจันนอลูกดาเฮาอย่างล่ะ เชื่อไม่เปล่าล่ะถ้าจะมาลุอะไรยังไม่รู้จะนอนอยู่ได้จะเอาจะนอนจะมาบาร์เรลุสอตรีย์ยังงาคุณลุบีดาบาร์เรคุณลุลุเลเวงาดียันดูโกเชื่อจวักกูดูดิมีอะไรบีดาบังงาคุณลุบาร์เรจีบาร์เรต้องมาโนตรีย์ยาเลจีอีไลด์ถ้าดูพยายามตัดนามาตียาสีเนกูดาเบ้ภาษีเล่มาเรดูว่าต้องมาเย่มาเนดูกาจีเอียเม ต้องมาดีละมันจีอู้จวนลูไม้เขาได้เนาะเอ็มมาไม่ยินเนี่ยมาต้องมาเย่เลยลูไม้เนี่ยลูไม้สวดดาวพี่ด่าเนาะน่าจะก็ไอ้แม่ลีตรียาแกงงาก็รอคุณลูกบาดเจ็บบาดเลยเด็กมิ้งกูบ้ามาบุยมิยูบาบูเลยอะไรส่วนยินเนี่ยมิ้งอาบยามมีบยาจูมิ้งอะไรงาบูบ้าจังอะไรลูรีพิเศษยาอะไรงาพิเศษยาจังมูบ้างาอุซารีพิเศษยาจังมูบ้ามิ้งก็ต้องมาพยายามมีบ้าจังมีเนี่ยช่วยอะไรกว่า ลูกมุยรีบ้าจอมลูกพยายามจะย้อนอะไรถ้าอยากปูสูรีสูรอายุไม่ไรดอตะโคจะบัวเลยพยายามย้อนไปแต่ที่ยี่เดไม่เนียบีละลงอะไรคนนี้ไม่เอาตรงอะไรเดไม่ได้กินวีดีวีเลยสอยมาพยายามจังตัวรอลิสยาบอมาเจ้าไอ้ดีเดขมีอาเจ้าตัวเดสกามไม่ตัวบีละโอ้โหเดียวกันเลยมาเบียวละงาบ้าเบียวมีแต่เลือดที่ยาก พวกเขาตะโคจะพวกกันเลยก็จะกางตัญญาลงโคบีดอดีบมาลาเอ็นีราพี่แม่แต่ที่พี่อดวาเลยอันนี้สังฆาโกมาเจนนั่นลูเลวดาเฮ้ยหัวเลยมาเจนนั่นลูเลวเดลูมาพี่อู้ละอายุเรามาตรีสินสาวีเอ้ยหัวเดเด็กงาพี่อู้มีเดตุเล่มันเลยมาวุเดียละไอ้เราตะโคจะพวกยี่เด็กไม่หัวเลยงาต้องมาเรงงาเลยเจ้าหน้าที่ชิบาลีเนี่ย กูโดนเราเดินเราบาลีเนี่ยบาลีมีดีพี่นี่บาลีเนี่ยพยายามเจ้าอเมริกันตัวที่ยารีนานีบาลีดีบัจจุงาตั้งบูมาทามีราบัจจันเนี่ยตั้งบูบัจจันเนี่ยสกัดตั้งบูท้าบีงาตยารีมาจินดาทางงามมาตัวบาลีอะไรสกัดตะคนด้วยงาเล่เมงูตั้งมามาเรอเชนเชนตั้งมาไล่ตัวอจุเอรีเจียนเนี่ยพี่ตยาสุระอะไรเบอจุเอรีเจียมาตยา ยันนี่พี่มาเตียยันนี่พี่มาเตียอ่ะโมนี่อากาศดีอันยูรีพี่ตัวมาเตียยันนี่พี่อจุเอรีจีบีเมลูมาจีราดีสีดีเลยบาริสีดีมาดูว่ามาจีราดีตะโคจะบูมาจีบุลีพยายามมีเนื้อชูเลยกันยี่อะไรยี่อะไรจีบ้ามาละอะไรบูระอะไรมาลีเนี่ยสวาบียาจังกูมีเนื้อชูเลยกันยี่ก็รออิมาเดมาจีเลยอัตวะจาว อันนี้ตะโคจะบูการอลีเตบีเดนเอาเงยจ้าเงยก็ลุ่นลาดอกกูกรมาพยายามเล่นมาต้องดันยี่เดนบ่มาเรยูสนาเนสเซงอายูสนาสีเดลงเป็ดจีเนสเซงอายูสนาสีเดสับบะจีมวยเจ็ดจ้าจีมีนาวคันยาเดเจ็ดจ้าจีตัวพี่เดเจ้าเสียมก้าวละปาลูเด็กกัน พยายามมีเนี่ยโชว์เลยกันลูลูจะเล่าด่าทารุณีเนาะอย่างแต่ยาบุหรี่ประตูเว็บพี่เบียร์มันเอาเชียร์ยาบุมาพิจารณาบุกูตัวบุหรี่อพยพมาพิจารณาบุมาเล่ากูยืนยันเลยมาเก้ามาพิจารณาบุทารีตัวลูกเมื่อสิ่งทุกข์จูดีขยันจะเดมาขยันบุลาถ้าก็เล็ดด้วยแต่ยาบุหรี่บาดยาเสบจีมวยพี่ได้ยี่กันเนี่ยเสงอายุสนาลงไปเชียร์ต้องดันยี่ลูกเบียร์เนี่ยเนี่ยสิเนี่ยมันยังไงเนี่ยเชียร์เล็กขนาดเนี่ยเชียร์มากกันละ ไอ้ตอนนั้นยี่บอกยอดสบจีมวยยี่มีเหล่านี้ละเชื่อมากกว่าละงามยี่เนี่ยสบจีมวยยี่อาจียี่เว่ลงมาเลยจีเว่อเมียเนี่ยมีเดียลงไอ้ดาพี่เนี่ยลองตัวละสบจีมวยยี่มาตีเลยมาตีวูวูจุ่ยเดียจีอันนี้เลยต้องเลยมีขันยาละไปมาเลยช่วยมียาบุพี่เนี่ยลองตัวข้าวยาข้าวนี่พี่เนี่ยลองตัวอเมียอเมียเนี่ยข้าวนี่ลองละไรอะไรยาอะไรยาเนี่ยคอยลองไรแต่เสกันมามันน่าเวลมีเหล่าขันยาเลย อะไรจีมีเนาะเชื่อมากกว่างาพี่เอ๋อเนี่ยเนาะเชื่อมาเชื่อแล้วก็น่ากันมีเนี่ยงาเชื่อไปจำตรงนั้นเลยบ้ามีนูเลยเนาะเชื่อมากกว่างาพี่เอ๋อเนี่ยงาเชื่อเนี่ยอะกูมันมีเนี่ยโอ้ยยาจามาบะหมอดยาเวจามามีเบจามามี
อาลองตี้ยาอ๋ออาลองตี้เสียเจนโลอะคู่เมเมโลอะคู่เพียงตะหยอกแวตี้แมญะเตียวแวจะมาตะမျိုးลงตี้แมญาณบริตติดิแลตันเวก็ยาอ๋อเพียงตะนาดิเพียงอ๋อช่องตะนาดิช่องยาอ๋อพระยาชีจะมามีพระยาแลตี้เดชิมักกุลันน้องตี้มาတော့ဘာသူလဲတီးညာจะมามีဆိုညာရောမှာရှင်လက္ခဏာကနေငါရှင်မักกุลံမနေ့တုန်းကပြုံးတာဘာမြင်ခဲ့လို့လဲဆိုမြတ်စွာဘုရားကိုရှင်မักกุลံကသူ့မြင်တာ၄လျှောက်ပြမြတ်စွာဘုရားကလေ ငါလည်းပဲတဲ့ဘုရားပွင့်ပြီးကြတဲ့ကအဲ့ဒီစပယ်ကြီးမွေပြိတ္တာကြီးကိုမြင်ခဲ့တာမြင်တဲ့သူမရှိသေးလို့ငါမဟောတာဒီညတော့အဲ့ဒီတရားဟောမယ်မြတ်စွာဘုရားကအဲ့ဒီတထေးကြီးနဲ့ဒီကလေးကချီအကြောင်းပေါ်ဤတန်လေးပြောပြီးဟောတယ်တထေးကြီးကတော့စိတ်ထားတတ်တဲ့အတွက်ကြောင့်ကုသိုလ်တွေနှစ်ပြန်အကယ်ဒမီနှစ်ခါမရဘူးလားစိတ်ထားတတ်တဲ့သူကဒါမဲ့ပါဇက်နဲ့စကားတန်ဖို့မထားမိတော့သူတော်ခံလ
लोग तो ना डूरिया जी शुई जाऊंगी लोग कूदो नपियां याद वाले रे ती तको जब वाला अन्यो अमो आगादारी दाथा भी रो जाने जी लाइफ यू डोगारे जी लाइफ बी रे जो ना ये रे जा रे सब जीमुए दे जाई ले पिजे अगुले दी ले मलो दे बुसो न्यास वाबिया जी कोलो म्या का अरी दारगा ले गोबरे दा ये दिया डबो हो बारे अधा बाबा नी का मानी करा बालो ना बो सदी तेरी का मेरी जो मेरो अगी ढाडो वाडा बड़ी भेगवे दिया ना ब्रे दबाऊं उधरों कानो भालो बिन्या मेरे लुमाई दी पापा नी का मानी जो मादो मकाऊने अगुदो अमूरी कने को करों करों तो पुलो नई लुमाई सोडा मकाऊं डागो लो नई डे लो ले लो जा बारे अडाबा नी का मानी करा भालो ना बो सदी हालो बिन्या मेरे पगुरी का कोलो ढारे अलगोरो ना बो जाती अरी कंजी अचूपे मागुरो मदीना ते ही गमे ही डो मेरो ठो मगाऊं ने गाने को प्यूगे डे डो जाऊं अगी जाडो वा जबडी अरी सब जी मुझे पिक जाजी हा मेरे लाऊं मेरो अबे लिमों मार खाने यारे हुए बगावा म्या स्वाभिया का ते तेरी गाऊं स्वामे तू हो जागे लीडो दरी ना स्वाभिया का अरी मार लूमाई जाऊं हो बारे लूमाई सुरा रे मकाऊं ना गो लो ये रे लो टेटे लो नाइने लो चारे टाइम में लो मकाऊं जोड़ी पीला मागुरो तुम तीबू तू तीला अरे देखो जब होगा तू नाइने सो भी तू लो के डाबे अगों प्यासी भी भैया जाओ ना मिशो भी दी जोड़े डोकारी तू खाया में सोड़ा तू ती ये ला तीदी मतीदी गोबियों ने गंगा रहा खुद तू कोराइ वो नहीं बिरो खामने या बुला खाने या रे ढाजा मोलो लू माइगा अरी दुगा जोड़ी खाया रे पसंद है जगा टंबो मुठामी रे तथे या रो पाखाया रो सिबुआरी ब्ये ऐने मिशो खाया रे तू जाओ भया जाओ माँ मी लाऊं खाया रे ढाजा मोलो पाने टंबो था ढाजा मोलो रीन्या सियारो होरे दिया कौन दिया पारे ले पसंद है जगा टंबो था तैया चिंदे सी चंबू था ये ले भाची नहीं जा रहे क्या तो लाऊं ने बैठे यार दिना रो निगों सोंदा बामे मरे फान्या मानो सोंग्या नो से बोइन्या म्याम्याली होमे अलों ले उचिवा तेरी रन लोगा ना दिना बजाने जगा डामू था तैया चिंदे सी डमा दिना तगे जान ये वादो डवा ना दादू दादूरी भादरा होन तो मेरा मालू ला जा रहे थे ना अपने दबाऊं तो लोगों ने दी लोगा ना दी ना लू तो मारू ये आधा मिर्च गुगुया सिर्फ जो मूरे म्यास वाबिया दी तेरी जंगल स्वामे तू हो जा रहा मुझे भाभी रातो पसंद है जगा डमोटा डमाडी देना पसंद है जगा गुटा मोटा भी जो वसीगा अगुदो में भी आऊंगी दिदा अरे बजाने जगा वसीगानी रेटा मोटा भी तैयार हुई चिंजा वालो टाइडोंगा दारगा बाऊं म्याज़वाने हो जाए डे इडिया देदना डोमिया को ताकि जान ये वाका मोयो देश वाले तो दुआ ना जा मता जा भी वे दारु दारु नी मैं बो नहीं भैया बालो बरना भी उठाऊं सुजोगा दारु दारु हुए भादे डा दो जेन दो